সেখানে বসে চিৎকার করতেছে। জামাতে ইসলামী তখন মুক্তিযুদ্ধে অংশগ্রহণ করে নাই, এটা ট্রু। জামাতে ইসলামী এক পাকিস্তান, পাকিস্তানকে ঐক্যবদ্ধ রাখার পক্ষে ছিল, এটা ট্রু। আমি অস্বীকার করলেই অস্বীকার হয়ে যাবে না। কেন? এই জামাত যেখানে যেখানে লাগবে, ওখানে ইসলাম ধ্বংস হয়ে যাবে। জামাত লাগছে আলিয়া মাদ্রাসার মধ্যে, আলিয়া। জামাত লাগছে ইত্তেহাদুল উম্মার মধ্যে, ইত্তেহাদুল উম্মা। জামাত লাগছে বিএনপির মধ্যে, বিএনপি। এই জামাতের পয়জন যেখানে লাগবে, সেটা ধ্বংস হয়ে যাবে। জামাত ইসলামী আল্লাহর কোরআনের কসম খাইয়ে বলতেছি, বাতেল। এই চিৎকারের দরকার নাই, বলেন, শুনেন। কেমন? তাহলে ওয়াবিত্তুন ডামিশ, খোদার জমিনে তার কোনো মৌলভী নেই। আঁই তো ওয়াবি মৌলভী দি ডিলে গইত্তাম ন। ডিলে বুঝো নি? মাসি মেডি দি ডিলে গরে, আঁই ওয়াবি দি ডিলে গইত্তাম ন। এত ডামিশ। আর যারা ওয়াবি ন চিনো, ইনুর যারা ফশ্রয় আশ্রয় দি, ইনুর লাত্তি এতা গইজ্জো, ইতে মুনাফেক, ইতে ভালা মানুষ ন, ইমানদার ন ইতে। সালাতুন ইয়া হুনো কি হই? আঁই হই দিয়ে হুনো। সাদি অনাহার। এবেলা খুদায় নিয়ামত দের। ইন্না শানিয়াকা হুয়াল আবতার। ও বন্ধু, অনে দুম্বরি দে ন, অনে লেজ কাডা ন। বন্ধু রে, অনর লয় যেবে দুশমনি গরে কিয়ামত ফইজ্জন্ত, ইতে অইদে লেজ কাডা, ইতে অইদে দুম্বরি দা। ও বন্ধু, ইতে দুম্বরি দে লেজ কাডা, লেজ কাডা হদে হারে জানো? যেবে মারা যনর ফরত্তুন, যেবের উর আর সোয়াব রসানি বন্ধ অই যায়গই, সোয়াব রসানি ন, ইতে অইদে লেজ কাডা। আর আঁর বন্ধু তো, আঁর বন্ধুর লয় তো সমস্ত উম্মতর লয় সম্পর্ক। আয় বন্ধু, অনর ফোয়াইনরে আঁর কুদরতর বুকুত টানি আনি, সমস্ত নেককার উম্মত বেগ্গুন অনর নবুয়তর বুকুত দি ফেলাই দেয়। ইতারা গাছত্তুন উগ্গো কুঁইয়া ফারিল, হুজুররে হইবো দে ফাতিহা দও। ফাতিহা দিয়েরে, এবেলা ওই কে ন মাইত্তু হইদ্দি। আর আরো দুধ চা আইজো আনি ন দে। দেও। ফাতিহা দিয়েরে, ফইল্লে সোয়াব রসানি গরি দে, হডিক্কা সোয়াব। ইয়া আল্লাহ, এ আঁর হাজি সাব উগ্গো কুঁইয়া দিয়ে, কুঁইয়া উয়া আঁই ফাতিহা দি, সূরা ফাতিহা ফইজ্জি, ইখলাস ফইজ্জি, দুরূদ শরীফ ফইজ্জি। আল্লাহ, ইন বেগ্গিনর সোয়াব সর্বপ্রথম তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বকশিশ গরি দেও। এই ফোয়াব্বা ন মাতিবে। এ মাতিলে গুরু গুরু ফোন দূর অই দে ঘরত। বেগ্গুনর এক্কানর মাঝে ভয় গরে, যদি মাতি ফেলে। ওয়াজত ডিস্টার্ব গরে। আর বুড়ো মানুষ ন আইলে কি, তুমি বুড়ো এডে আইয়ে না? বুড়ো আইলে তুমি গুরো ফোয়া হঠাৎ ঠেলি দিবো। আর রাইতর 1টা বাজে ফোয়া চেতন কেনে থাকে আর বাজে। সালাতুন ইয়া। ওয়াজ মানি বাজি আওয়াজ ন। ওয়াজ মানি উগ্গো বিষয়র উর অনর ব্রেইনত আঁই জাগান গরি দিতাম কোরআন হাদিসর। ইয়ান হইতো উগ্গো ক্লাস তইবে। ওয়াজ মানি কি আওয়াজ না? হউ, হউ, হউ। আচ্ছা, কি হইরুম? উগ্গো কুঁইয়া ফারিয়ারও, আঁরা যেত্তে দরুদ সালাম ফরি, ফাতিহা দি দোয়া গরি, আল্লাহ, হাজি সাবর পক্ষত্তুন এই ইনর সোয়াব তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বকশিশ গরি দও। তারপরে হই দি, আল্লাহ, সমস্ত সাহাবায়ে কেরাম, সমস্ত শোহাদায়ে কেরাম, সমস্ত তাবেইন, তবে তাবেইন, এড়িলে হতে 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 গৌসুল আজম অইতে লই, খাজা গরিব নওয়াজ অইতে লই, আপন আপন অলি আল্লাহ, পীর মুর্শিদ লই, হইলজার টুরা মা বাপ পর্যন্ত সোয়াব বকশিশ গরি নে। ইয়ান অইদে সুন্নি অলর মুনাজাত। সুন্নি অলর মুনাজাতর মধ্যে ইসালে সোয়াব আছে। অর্থাৎ রসুল অইতে শুরু গরি আঁর মুরব্বি পর্যন্ত সোয়াব বকশিশ গরি ফেলি। এরপরে হইম দে আল্লাহ রে, ইতারার উসিলা দি তুই এবেলা আঁর গুনাহ মাফ গরি দে। গুনাহ মাফ গরি দে। আল্লাহ, তুই আঁরে বেরাম কঠিন আছে দে ইয়ান শেফা গরি দে। আল্লাহ, আঁর ফুতরে ফরীক্ষাত ফাশ গরাই দে। আল্লাহ, আজির ফোয়ারে ভালা ফরিবেশত বিয়া দিবাল্লাই তৌফিক দে। এবেলা নিজেত্তে যিন মনর ভুতর আছে ইন হয় দে এরি ন। ইবারে হয় দে মুনাজাত। ওয়াবি অলত্তে সোয়াব রসানি, সোয়াব বকশিস গরনি, চাইলে সোয়াব ইয়ান নাই। খামাখা হনর মুখ খুজিল, ইতারা তার টান ন টানে। ইতারা হয় দে নমাজ কিল্লাই ফজ্জি খুদায় ন জানে, আবার মুনাজাত কি? আবার মাঝে মধ্যে খামাখাই গরেও। মুনাফেক এরি। হনো সমত ন গরে, হনো সমত যেন ফইট্টে অলল। ইতারা মুনাজাতর ফক্ষে। আঁডা যাইজ্জল মুনাজাতর বিফক্ষে। তে আত তুলি মুনাজাত লইয়েরে, ফইট্টে অলে দাঁড়া যাইজ্জে মুনাজারা গরিবাল্লাই দে লালদির ফারত। তে বড় বড় ওয়াবি অলে হয় দে, "ওডো, আজিয়া খোঁচার রস গর দে সুন্নি অলে ডঁর ডঁর কিল মারিবো। কি চাইলে দাস না কি, যাত্তে যিয়ান ফল্লা ইয়ান গর গই।" তাজার গো ওয়াবি। তাই মুনাজাত খামাখা গইল্লো, এ আল্লাহ, আঁরে এই দিও, সেই দিও, কুত্তা দিও, গঞ্জি দিও, লুঙ্গি দিও, ইন ছাড়া আর হনো মুনাজাত নেই। তা আগে তো খবর আন্ডারওয়্যার গো খুঁজি ফেলা। ইবা বাদ দিও। তলদি বদা বদা জাফাল দিবা খুঁজি ফেলা। ওয়াবির কোনো মুনাজাত নেই পৃথিবীর জমিন। তখন তো বন্ধু, উগ্গো কুঁইয়া ফারিয়েরে ফাতেহা দিল, অনর রওজায়ে পাকর মইধ্যে অনর উম্মতর সওয়াব বকশিস গরে। তারাবির নমাজ ফরি ফত্তি রাতিয়া মিলাদ কিয়াম গরি সওয়াব বকশিস গরে। এক সিরা কোরআন শরীফ ফরি সওয়াব বকশিস গরে। এখানে গরুর দুধ ফাতিহা দিয়েরে সওয়াব বকশিস গরে। তার বন্ধুর লেজ কাটা কইতো, গোটা পৃথিবীর উম্মত সদা সর্বদা অনর লয় সম্পর্ক রাইক্কে, ঠিক না বেঠিক? লেজ কাটা হয় দে, যে মরি যনর ফরে যার গুষ্টিত্তুন, যার ফোয়াছার ফক্ষত্তুন হনো ফাতিহা দরস নাই। ফাতিহা দরস নাই। যেন, তে হদে হুয়াল আবতার। অনে লেজ কাটা নয় বন্ধু, অনর দুশমন অইয়ে দে লেজ কাটা। শানিয়াকা শব্দর অর্থ দুশমন। দেখুন বাইট্টে উগ্গো সুরো। ইন্না তোয়াইনের ভিতর কতিন মানে, ইন্না শানিয়াকা হুয়াল আবতার। অনে লেজ কাটা নয় বন্ধু, অনর দুশমন, অনরে যেবে ঘৃণা গরে, অনরে যেবে দেইন ন ফারে, যেবে অনর মিলাদুন নবী ন গরে, যেবে চাইর দিনে চালিশা ন গরে, যেবে ছায়া লুড়ি ন দে, যেবে আল্লাহু রব্বি মুহাম্মদ নবী ন কয়, যেবে জানাজার ফরে মুনাজাত ন গরে, যেবে মরণর ফরে কোরআন শরীফ কবরত ন ফরে, বছরে বছরে ফাতিহা দরুদ ন দে, ইতে অইয়ে দে লেজ কাটা। এলা অনরা বিচার গরো, ওয়াবি অলত্তে ফাতিহা দরুদ আছে না? ফাতিহা দরুদ নাই দিন, টেসারা দে হড়িলে হইতো না। در حقیقت بات حوز فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ আল্লাহ, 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 আল্লাহ। ইনুর দেলি, এডে আশেপাশে মসজিদত ইমামতি গইত্তে বউত জনে। তিনে হর সালাতুনিয়া, তিনে হর ইয়া নবী, তিনে হর মারহাবা শিখে, কিন্তু ভিতরে ওয়াবি। ইনুরে টিয়ে বেড়ে বেড়ে, টিয়ে বেড়ে বেড়ে মারি ফরি তলে বিয়ে। কিন্তু টিয়ে বেদেন কি আর দেখাই ন পারে। খেয়াল গরো, কি হইতাম চাই। ইন্না শানিয়াকা হুয়াল আবতার। অনে লেজ কাটা নয় বন্ধু। যে অনর দুশমনি গরে, ইতেই লেজ কাটা। এখন আস ইবনে ওয়াইলত্তে বলে 500 মরদ ফোয়া আছিল। তা আঁর খোদায় লেজ কাটা কা হইল? ইতাত্তে তো 500 মরদ ফোয়া আছিল। তফসিরর কিতাবত লেখে দে। ফোয়া দেই নাই, ফোয়া ন, গিলে সেট্টে গো। এনে বস্তা মেলা মাইল্লে ট্রাক ফার গরি ফারিবো। হদে তঅ কা খোদায় লেজ কাটা হইয়ে? হদে ইতার ফোয়া বেনমাজি। নমাজ কালাম ন গরে। নমাজ ফইল্লে তি মা বাবার লাই দোয়া গরে, দোয়া ন গরে। চাই দোয়া গরে গরে চাই হতা, এছে আঁরা দোয়া গরি। যেত্তে নমাজ ফজ্জি নিয়ত বান্ধি, আত্তাহিয়াত গেই, আল্লাহুম্মাগফিরলি ওয়ালিওয়ালিদাইয়া ওয়ালিমান তাওয়ালাদা ওয়ালিউস্তাজিনা ওয়ালিশাইখিনা ওয়ালিজামিইল মুমিনিনা ওয়াল মুমিনাত والمسلمين والمسلمات। হই না? এইল্লা দোয়া আঁরাত্তে আছে না? ইনি আল্লাহ হদ্দে, অ বান্দা, নিয়ত বাইন্দো দে আঁর লাই। نويت أن أصلي لله تعالى ركعتي صلاة الفجر বা জোহর হই, متوجها إلى جهة الكعبة الشريفة، আল্লাহু আকবার। নিয়ত বাইন্দো দে আঁর লাই। আঁই তোর নমাজ ফাই। এলাই আঁর নমাজর ভিতরে সালাম ফিরাইবার আগে তোর হইলজার টুরা মা বাফর লাই, দাদা দাদির লাই, তোর আত্মীয় স্বজনর লাই, তোর মুরব্বি অলর লাই, উস্তাদ অলর লাই, পীর মুর্শিদর লাই, সমস্ত ইমানদার নর নারীর লাই তুই নমাজর ভিতরে দোয়া গর। দোয়া গিয়ে না হঅ চাই? ওয়াবি অত হারামজাদা, ইতে ইবে ন ফরে। ওয়াবির ফোয়া, মুলুদিয়া তলে ফোয়া ন ফরে। ইতারা ফরে দে না, اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا। আল্লাহ রে, আঁই ফার বরাবর গুনাহ গইজ্জি, তুই এক্কানা কুদরতর ফঅর মুড়ি মারি ইন জুল গরি দে। নমাজর ভিতর মুরব্বির লাই দোয়া গরন, উস্তাদর লাই দোয়া গরন, পীর মুর্শিদর লাই দোয়া গরন, ওয়াবির তো নাই। এতাল্লাই তারা দোয়া শিখাই দিয়ে দে আর গুণ। اللهم إني ظلمت نفسي ظلما كثيرا ويغفر الذنوب جميعا। কেন? আবার দোয়া বেশ কম আছে না নাই? আচ্ছা, খাইতে যাইলেও আইবি। সরস্যান ছাড়া নিরুস্যান খাইবো না? সে নিরুস্যান দি বাদ দি চাই তো, ইতার হল্লা অই ওডে। আর কানা ইন্ন কোনো, আর কানা ইন্ন কোনো। খাইবার লাই গেলে ইতে সরস্যান দোয়াইতো খায়। আর দোয়া গইত্তো চাইলে সরস্যান ন গরে। ইন হইলে হদে বে গাইল দে। গাইল ন দি কি দিতো, তোরার ফঅর মুড়ি দন দরকার ওডা। দুনিয়ার মধ্যে ইসলাম হইয়েরে দুনিয়ার মানুষ বেক্কুন বরবাদ গরর, কোরআন হাদিসর অপব্যাখ্যা দঅ। ফাতিহা নাই, কিতাবত নাই ফাতিহা? আচ্ছা, ফইল্যা তো কোরআন শরীফর আল্লাহ ফাতিহা দি ফেলাইয়ে। ইবার নাম সূরা ফাতিহা। ইবার নাম কি রে ওয়া? আলহামদু ছাড়া মাইনষে কোরআন শরীফ ফরে না? এতে 30 পারা কোরআনর আল্লাহ ফাতিহা দি ফেলাইয়ে। নামাজরও ফাতিহা দিয়ে। সূরা ফাতিহা ছাড়া নামাজ অইবো না? তে নামাজরও তো ফাতিহা দিয়ে। ফাতিহা হইলে কে তোর তে দাও অসুবিধা নাই। এত ডর কা লাই? ইনরে ফুজা বুলি হদ্দে। در حقیقت بات پوجا، بات فاتحہ گر نام ہے، یہ عبادت کچھ نہیں ہے، گمراہوں کا کام ہے۔ ইন লেইক্কে দে মুতরবর সিদ্দিকী এমএলএ। মুতরবর সিদ্দিকী, বরইতলি। আঁই তার হবরর ঢাকা যাই ওয়াজ গইজ্জি দে 2.5 ঘন্টা। অনরার বয়ানর এক কেরামত অইয়ে, এডে ন হইদ্দে বাজি। এক আতি আইস্যে আসরত্ত বেলুত। মানুষ উগ্গো মারি ফেলি আতি। শেষ প্রান্তে আতি আইরিও বেগ্গুন ওয়াজ ফেলাই দিতো চার। আদে অনরা ন দাইয়ো, আতি ইবে ইউন ফইর ফইর। ইউনরে ফইর হই দে, আঁরা ফইর ম। ইউন ওয়াজ হুনতে আইদ্দে মাইত্তো ন আইয়ের। ইউন বিড়াল মারে দে, সুন্নি ন মারে। বিশ্বাস গরো, 2.5 ঘন্টা ওয়াজ গইজ্জি, রাস্তার অকুলদি বিলর মইধ্যে। বেগ্গুন রাস্তার একুলনি, অকুলদি বিলত। 2.5 ঘন্টা থিয়াই আছিল আতি ইবে। গত বছরর হতা হইদ্দে, গত বছর। চকরিয়া আতি নামিয়েরে মানুষ মাইজ্জে দে। মিলাদ কিয়াম শেষ অইয়ে আতি ইবে সুর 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 দিয়ে। আতি ফইত্তো। আঁরা সাইরি বাজার, আইছো, সাইরি বাজার। এত্তে ফাআরর ভুতর গাড়ি ঘোড়া নি ন ফাইত্তো দে, থানায় উগ্গা আতির কিলা আতি। তে থানা যেত্তে মশলত যায়, আতির ফিডির উগরে যায়। তে আতি ইবে চরাইন্যা রাখাল উগ্গা ন আছে না, ইবার নাম মইত্তে। মইত্তের বউ একবারে গর্ভিতী, মানে বাইচ্চা কাইচ্চা দুনিয়াত আইবো দে টাইম। ইতে কিল্লা শহরত গেইয়ে বা, মইত্তে। শহরত গেইয়ে আর আস্তে আস্তে দেরি অর। এহন বউয়ে গইজ্জে দে, এডে তো ফরেস্টরর বা আতির থানার স্টাফ অলর ভিতর এডে এত মাইয়াফোয়া আছে না, ইবে গইজ্জের, হাঁদের, ঘরর দুয়ারত আইস্যে, হাঁদের। আতি আর দের ন গরে। ইবারে এনে সুরতা দি বেড়াইলো, আলগাইয়েরে লই গিয়ে দে রাস্তার ফুক্কুলে বাজারত, ডাক্তরর দোয়ানত। ডাক্তর আছে দে আতি জানে। আতি যাইছো, তক্তা বারে বারে গুডুং গুডুং গুডুং, জোরে ঠেলা দিলে তো দোয়ানত ফরি যাইবো। এই গুডুং গুডুং গুডুং। ইতে যেত্তে আতিক্কা দরজা খুইল্লি, ও বা, কইবি মিক্কে, আর মইত্তের বউ কদে, ন ডরাইয়ন, ন ডরাইয়ন, ডাক্তার সাব, আঁর অবস্থা ভয়াবহ, আঁরে আতি লই আইস্যে দে। এলা ফোয়াইনে, মইত্তের ফোয়া ন হাঁদে, আমুরে, আমুরে হাঁদে। যাইয়ারে ফোয়াইন বেগ্গুন বেড়াই দিইয়্যে আতি। কারণ আবার মইত্তের ফোয়ায় আতিরে ন ডরায়, খালকুইল্লা ফোয়ায় সাগররে ন ডরায়, ঠিক না বেঠিক? মইত্তের ফোয়া বেগ্গুন সুরতা দিল, আনি এডে গলাই দিইয়্যে। আরে, এলা রোডর উত্তি এলে ওই মইত্তে গাড়িত্তুন নামি হদে কিরে আঁর আতি কা যে রোড সই দি বলে, আতির ঢাকে যাইয়ারে গদ্দানে বেড়ে সোয়াদ দিইয়্যে ইতে, আতির। দি মাত্র আতি ইতেরে বেড়াই লইয়্যে। বেড়াই লই আনিয়ারে বউ ফোয়া যেডে এডে গলাই দিইয়্যে। আতি ফইর বুলি হদে, ঠিক না বেঠিক হঅ না? এতল্লা আতির নাম দেওয়া ফরেদ্দে ফইর মদর মালদি আস্তে, এই আজাবতুল্লাহ শাহ হুজুরর মাজারর মাঝে গাড়িত্তুন নামি যন ন ফরে। এহন মইত্তে আইয়েদ্দে আতিয়ে হনো বতি ইতারে ফান ন গরে। গুডুর গরি লুডি গেইয়্যে। লুড্ডি মত্তর ইতা আতিরে মাথা বেড়ে বেড়ে সেল মারের। কিল্লাই? মানে উডি যাইবাল্লাই। আতি খোঁত খোঁত চিক্কারে, ইতারে ফারাইল্লে নেইল্লি। নেইল্লি এত এত ডেং লইয়্যে। ওডা মইত্তে, নামিবি না ন নামিবি হ। তোরে ফিডির গরি আতি মাজারর ঢদি নিতো ন। এনে মাইজ্জুম দে ডেং ইতারে আতির ফিডিত্তুন ফেলাই দি। বিদেশি ইতারে উইক্কেত্তা, ওয়াইবে, উইক্কে। তা নাইম্মি। নাইম্মি আর আতি গুর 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 উডি যায়, মাজার উজু উজু গেইয়্যে, সুরতান তুলি খোঁত গরি ডাক দি। মাজাররে সালাম দিয়া। তারফরে অকুলে গেইয়্যে গই। যাইয়ারে গুডুর গরি লুডি গেইয়্যে গই, তে উডিবাল্লাই। উডি অরে দি দুঁরে দুঁরে আতি। ঠিক না? আল্লাহর অলিরে চাইরটেঙ্গা আতি অ চিনে না ন চিনে? এন্দি সুন্নি অল বেগ্গুন নামি যায়, ওয়াবি অল ন নামে। এত বড় গদ্দ হোশ, বেয়াদব। ওয়াবি অল ন নামে। তে তাইলে অনরারে হইদ্দি, ভক্তিয়ে মুক্তি। হন ভক্তিয়ে? দুরূদ শরীফ ফরো, সালাতুন ইয়া। তইলে ইসালে সওয়াব কিতাবত আছে না নাই? মুরব্বি অলরে ইসালে সওয়াব গরন ফরিবো। আজিয়া এই এলাকার যেদুক্কুন কবরস্থান আছে, বেগ্গুন খুশি অই গিয়ে আজিয়া। তারা এতিক্কিন সওয়াবর মালিক অইবো আজিয়া তারা। বড় গরি কও সুবহানাল্লাহ। অনরা আরো 4 দিনে গরি নে? চাল্লিশে? ছায়া লুডি? গরম ফরে। ইন কোরআন শরীফত আছে। 4 দিনে কোরআন শরীফত আছে। যেন আঁই অনরে হই, ওয়া, সূরা বাকারা, এডে আবার সামনে উগ্গো। সূরা বাকারা, إذا حضر القسمة أولو القربى واليتامى والمساكين। তারপরে কও, فارزقوهم منه। ইন কোরআন শরীফর আয়াত। হদে উগ্গো মানুষ মারা গেলে, মানুষ উগ্গো মারা গেইয়্যে, 3 দিন শোক ফালন গরিবে, 3 দিন। হডিলে 3 দিন কেন গরিবে দে? চুলত তৌন ন জ্বালিবে, দাড়ি মোছ ন হাডিবে, মাথাত তেল ন দিবে, আতর খুশবু ন লাগাইবে, দোলাইয়া শার্ট ন ফিঁদিবে। বাস হাসারা মাসারা দেখিলে মাইনষে হইবো দে ইন শোকাহত ফরিবারর সদস্য। 3 দিন যাবত এডিল্লা গরি চলিবে, ভাতল্লাই অভাব অইতো ন, আরাইল্লা ফারাইল্লার হক অইয়্যে দে, ইতার ঘরর মাঝে 3 দিন ফইয্যন্ত টাইমে টাইমে হানা দিয়ন। দে না? আইজো দে না? ইতার থাইয়ারে আরো ফারাইল্লারও খাওয়াইতারে, ঠিক না বেঠিক? ইয়ানরে হদে শোক ফালন। 3 দিন। হদে হাদিসর কিতাবে হদে, শোক ফালন যেত্তে ফুরইয়্যে 3 দিন, 4 দিনর দিন কি গরিবে? হদে 4 দিনর দিন এলা মইয়তর সম্পত্তি বন্টন গরিবে। মরি গিয়ে দে ইবাত্তে বিলর জবিন আছে, ব্যাংকর টিয়া আছে, ইবাত্তে কি নাম হঅ মার্কেট আছে, যা ধন দৌলত আছে, এইন ফোয়া, মাইয়া, বিবি, অলি ওয়ারিশ যারা রাখি গেইয়্যে, তারার ভিতরে সুন্দর গরি বন্টন গরিবে। বন্টন গইত্তো যাইয়েরে ফারিল্লে মুরুব্বি লাইবো, মেম্বার লাইবো, চেয়ারম্যান লাইবো, কাউন্সিলর লাইবো, মেয়র লাইবো, ইন বেগ্গুনরে ডাকিয়েরে বিচার গইত্তে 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 সময় লাম্বা অইবো দে। হয়তো উগ্গুয়া হানা জোগাড় গরো, ইন বেগ্গুনল্লাই হানা জোগাড় গইল্লে মইয়তর মালত্তুন গরিবে, হানা জোগাড় গরি এবেলা দঅত দিবে দে হারে জানো? হদে এবেলা হাবাতো সময় তুঁই ফতিবেশীরে হাবাইবা, উলিল কুরবা। খোদার কোরআন শরীফ, উলিল কুরবা ওয়াল ইয়াতামা, ফাশে এতিমখানা তাইলে তারারে হাবাইবা, ওয়াল মাসাকিন, মিসকিন অলরে হাবাইবা। 4 দিনর দিন মইয়তর মালত্তুন। বজনে হদে, ইতারার মাঝে ফোয়া নাবালক, মাজান দিলে অইবো না। ওডা মইয়তর মালত্তুন দিতে হদে, আইজ্জে মইয়তর মাল বন্টন অইয়ে না, বন্টন অই যনর ফরে না ফোয়া ইবা মালিক অইবো। মইয়তর মাল বন্টন অইবার আগে মইয়তর মালত্তুন উগ্গুয়া হানা গরি, বিচারকরেও হাবো, ফতিবেশীরেও হাবো, এতিমরেও হাবো, মিসকিনরেও হাবো। এবেলা বিচারগান সুন্দর গরিয়েরে বেগ্গুনরে যাত্তার জাগা তাত্তারে ভাগ গরি দিও। সুবহানাল্লাহ। আল্লাহ হুদ্দুর ভাবি জাগা। ওয়ালিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন। দুয়া মাইয়াফোয়ার সমান উগ্গুয়া মরদফোয়া। হঅ না, দুয়া মাইয়াফোয়ার সমান? আবার হঅ, দুয়া মাইয়াফোয়ার সমান? তো স্বর্গ জাগা দামি অই গিয়ে দে, তাহলে মরদ মাইয়াফোয়া কি মরদফোয়া রই ন ফাইবো না? আমার এডে তিন চলে দে ফিডে ফিডি, মিডে মিডি। ওয়ালিজ্জাকারি মিসলু হাজ্জিল উনসায়াইন, দুয়া মাইয়াফোয়া যেদ্দুর, উগ্গুয়া মরদফোয়া এদ্দুর। আল্লাহর কোরআন। হুজুর, আল্লায় মাইয়াফোয়ারে ঠগাইয়ে কা? তুই বেআক্কল দে, ওডা কোরআন শরীফ ন বুঝুস দে, ঠগাইয়ে হঅ দে। আল্লায় ঠগাইয়ে হইলেও কুফুরি অইবো, ঠিক না বেঠিক? আল্লায় দেখে দে, মাইয়াফোয়া ইবা যদি বাফত্তুন 2 আনা ফায়, জামাইত্তুন যাইয়েরে 2 আনা ন ফার, তে 4 আনা দঅ দে কি তো? ন ঠগায় খোদায়। এলা, মাইয়াফোয়া লইবে, মাইয়াফোয়ারে দিলে, ভাইয়রগিন ভাইয়ে লইলে, মারগিন মায়ে লইয়ে। মইয়তে বলে হদ্দে হবরত আয়, হা, আঁই তো অংশনামা গরি দিনু আঁই। আজিয়ার আঁসা আঁসা বিচারক অলে, আঁর ঝিয়লর হক ঝিয়রে দিয়ে, আঁর ফুতর হক ফুতরে দিয়ে, আঁর বিবির হক বিবিরে দিয়ে, আজিয়া আঁর আত্মা ইয়ান শান্তি অইয়ে, বড় গরি হঅ সুবহানাল্লাহ। 4 দিনর দিন ফাতিহা ইয়ান 2 নম্বর। 1 নম্বরত অইয়ে দে সম্পত্তি বন্টন গরন। 1 নম্বরত কি? এতাল্লাই বউর বাড়িত্তুন, অউর বাড়িত্তুন মাইয়াফোয়া জানাজাত আইলে, তো হই দে জি, ন যাইয়ো গই। বরত আইলে, বাফ মরি গেলে 4 দিন বউত থঅন ফরে। কিল্লাই থঅন ফরে ইয়ান ন হইয়ে লুকাই ফেলাইয়ে। ওডি 4 দিনর দিন তোরার সব সম্পত্তি তোরারে ভাগ গরি দি ফেলাইবো, এতাল্লাই থাবি দি। ইয়ান ন হয়, 4 দিন বউত থঅন ফরে ইয়ান হয় দে। হদে 4 দিনর দিন মাইয়াফোয়ালর সম্পত্তি মাইয়াফোয়ালরে দি ফেলাইবা। ব্যাংকর টিঁয়া থাইলে ইনো ভাগ অইবো এডিল্লা। ভাইয়ে দুই ভাগ, বইনে এক ভাগ। আজিয়া আঁরার বাংলাদেশত এই বিচারগান টোটালি নাই। টিঁয়া গোলার ধানও ন ফায়, ব্যাংকর টিঁয়াও ন ফায়, মার্কেটে ন ফার। সামান্য জাগা জমিন বিলেত্তুন দিলেও, তোরে হোনায় হোনায় দিয়ুম দে, এক্কানত্তুন দিতাম না, হোনায় হোনায় দিয়ুম দে। হয় না ন হয়? কিয়া? মাইয়াফোয়া ইবা, তোঁয়ার বাফর ইন্দি ন আইয়ে না? ভাইয়ে ভাইয়ে চাই হত, হল্লা গরগিন গলি ফেলাইবো। এই বিচার, এই অবিচার ইন ন গরিবে। ইতারার হক, ইতারারে ডাইয়েরে, না বলো বইন, তোরা মালিক, আঁর মা বাবার ইন্দি তোরা আইস্যুস। যেন সুবিধা অয় মানুষ ন আসে। আঁরো জিতি ফান বইন, তুইও ন ঠগস ফান গরি। যেন অয় এনে চল ভাইয়ে বইনে বই গরি। এইল্লা ফরামর্শ ভাইয়ত্তে নাই। যেন যেন সেন্টার গো, আঁই দিতাম না। আঁই হোনায় হোনায় দিয়ুম নে। এতল্লা অর দে বাইনে অলত্ত গোস্সা উডিলি। এব্বে গেডি বেরে মারি বাদি গাছত টানা দি চিত গরি লুডাই দি। যা মরি যাগই, তুইও ন খা, আঁর মাইও ন হক। ফাসাদ বারেদ্দে লোভত্তুন, কিত্তুন? আচ্ছা, হঅ না, কিত্তুন? প্রত্যেকে লক্ষ্য গরো। তুঁই বেশ গরি উঁচা গরি রাইলেও কেউরে ন দিয়েরে, ইন লই কি কবরত যাইত ফারিবা না? ইন লই কবরত যাইত ফারিবা না? তে ইন কিল্লাই গরো? অবলা বই। তোরার গিন তোরা হন্নুত্তুন হন্নুত্তুন লইলে খুশি অইবি হ। আল্লায় আঁরে খাবাইলে আঁর ফোয়াছালে খাইয়ুম। তে বইনে হইবো দে, আঁর ভাই তো আল্লাহ আল্লাহ ভাই দে। এডে খোদা হল্লো বাঁচে দে। আজি আঁর বাপ্পা মরিয়েরে 4 দিন ন যায়, আঁরার জাগাইন আঁরারে ডাই দি ফেলার। অ ভাই, তোঁয়ারারে আল্লাহ আল্লাহ দায় বুঝি। ভাইরে, আঁরা এহন নিতাম ন। তোঁয়ারা আঁরার গিন খাইতে থাকো। অনে যেত্তে দরকার অয় এত্তে আইস্যুম। তইলে একবারে 4 দিন, 5 দিনর দিন অইতে বইনর সম্পত্তি ইন বলে ভাইয়ল্লা হালাল অই গিয়ে। আর যুদি 4 দিনর দিন সম্পত্তি ন দও, ফলেয়ার টলেয়ার দিয়েরে গাট্টি ভরি দুঁরাই দিয়ো, 5 দিনর দিন অইতে বইনর সম্পত্তি যে খাইয়ে, ইতা হারাম খাইয়ে, ইতাল্লা শবে কদর নাই, ইতাল্লা শবে বরাত নাই। হ বুলি এহন ফরিবো। বইনে দি গিয়ে গই তো হ, আর যেত্তে লাগে এত্তে আইস্যুম। তোল্লা হালাল, তা হারাম কা হর? হারাম হর দে তো, ফোয়া উগ্গা 1 হর, উগ্গা 13 হর, উগ্গা টেট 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 গরের। কয়েকশো ফোয়া ন, তা হারাম হর দে। সালাতুন ইয়া। ওবা, গোস্সা অই যান নি হনো? গোস্সা অর, আঁই বুঝির। হদে দামি জাগা, শহর জাগা, হুজুর এই অইছেন কিল্লাই গইল্লো, খালি এলো যন্ত্রণা বাজিবো। শরীয়তর ফয়সালা যিন ইয়ান দে। ইয়ান তো ন মানির আঁরা। আজি ন মানির দে তো এই অবস্থা। আচ্ছা, 4 দিনে গইল্লাম। ছায়া লুডি কিল্লাই দিবো? এ আঁরা বুড়া বুড়ি অলে সঁঅর লুডি হয় দে। আঁরার দেশর চট্টগ্রামি ভাষায় কি হয় দে? সঁঅর লুডি। এইবার অইয়ে দে ছায়া লুডি। হয় দে লুডি ফিডা বানাইয়েরে 40 জোড়া, 60 জোড়া বা 39 জোড়া, বেগ্গিন 39 জোড়া, 49 জোড়া, 59 জোড়া, উনো গরি বানাই, তিন মসজিদত বা ফাঁচ মসজিদত, সাত মসজিদত, আলুয়া রাঁধিয়েরে লুডি ফিডা দি ফাটাইয়ো। ফাতেহা দঅনর ফরে খাইয়ে, হদে লুডি ফিডা ইউন, খালি এন সূর্যর তাপ ফরিবো দে, উগ্গা সূর্য 12 সূর্যর মতো গরম অইবো, তাপ ফরিবো দে 12 সূর্য ন, এনে বুড়া বুড়ি হদে 12 সূর্য, এগ্গা সূর্যর তাপ বলে 12 সূর্যর অইন্য ফরিবো দে, মারি মা বক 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 হিজিবো দে, ঘাম ফইত্তে ফইত্তে হানর লতি ফইয্যন্ত ডুবি যাইয়ুম দে। এই অবস্থাত রুই ধরফরাইবো দে, এই অবস্থাত হনো ছায়া নাই, লা জিল্লা ইল্লা জিল্লুহু, হনো ছায়া নাই। এদিন বলে এই ফাঁচ মসজিদ, তিন মসজিদর লুডি ফিডা দিয়ো দে, ইন মাথার উদ্দি যাইয়েরে ছায়া দিবো। আজিয়া আঁরা গরি উডি গিয়ে। আঁরার শহরত্তুন বেশি উডি যার। কারণ এডে বেজাইল্লা জুট্টি দে। এডে আসল শহরগু আছে না? এডে হত্তুন তোয়াইন্না ফেডাইন্না হদুন ন জুট্টি নে। এই ন হদ্দে, চাইল দি ফেলা গই এতিমখানা, গোস্ত দি ফেলা গই এতিমখানা। চইল কা দিতো ওডা? চইল অদে এতিমখানার ইন আলাদা জিনিস। ইয়ান হাশরর ময়দানর এক্কান নিয়ামত, ইয়ান কিল্লাই তুলি দিবি তোরা? ইয়ান ধরি রাইলি, মান তামাসসাকা বিসুন্নতি ইনদা ফাসাদি উম্মতি ফালাহু আজরুন মিয়াতু শহীদ। 100 শহীদ শহীদ অইলে যে সওয়াব, এডিল্লা এক্কান সুন্নতরে জিন্দা রাখিলে এই সওয়াব। আঁরা ন গইল্লে আঁরার ফুয়াছায় গরিবো না? হনো নিজত্তু বানান ন ফরে। ফারাইল্লা মাইয়াফুয়া বেগ্গুন আজি। মাইয়াফুয়া অলত্তু এক্কান মায়া আছে। ফারাইল্লা মাইয়াফুয়া বেগ্গুন আয়। এজনে এক জোড়া এক জোড়া বানাই ন ফারিবো। এতারা ফান্তা খাই, চা খাই যায়গই। ইয়ান তুলি দিয়ে দঅ। দেগই। আঁরা কি আরো ব্যস্ত নি বেলা কন্ট্রাক্টরি লই ন অয়। 28 টিঁয়া হম গেলে গুনুয়ারি ফইত্তো ন কি হল? হন আছে কই? উনিলে উন, ন উনিলে মরগই যা। তই ছায়া লুডি তুলি দিবা না ধরি রাইবা ইয়ান হ। তো ধরি রাইক্কো, তুলি ন দিও। দিলে হষ্ট ফাইবে। এলা চাল্লিশে যাগই। চাল্লিশা আছে না? ইয়া হদুন হদ্দে, মরতফুয়া ফাঁচ ওয়াক্ত তালি 5 দিন আগে দি ফেলন ফরে। আচ্ছা, এডে মরতফুয়ার লই কি সম্পর্ক? এ বেডির লাইন কিল্লাই শুরু গইল্লি হ। চাল্লিশা মানে চাল্লিশা। 39 দিনর দিন রাইত ইবা চল্লিশার রাইত। ঠিক আছে না? 39 দিনর দিন রাইত ইবা কির রাইত? চল্লিশা কিল্লাই দিবা হ চাই। চল্লিশা নাম কিল্লাই অইয়ে হ চাই। হদ্দে মরা গেইল দে, মারা গেইল দে। এদিন তুঁই 40 কদম মঞ্জিল গইজ্জিলা মঞ্জিল। 40 কদম, হ কদম? 40 কদম, 10 কদম গরি গরি হান বদইল্লা ন বদইল্লা? 40 কদম মঞ্জিল কিল্লাই গইজ্জো হ চাই। হদ্দে এ ধড়গান যারগই দে এই কবরত, কিন্তু রুহ ইয়ান বলে 40 কদমর ভিতরে থাকি যায়। রুহ ইয়ান ওই 40 কদমর ভিতরে থাকি যায়, থাকি যায় দে। হন্নান দি থাকে? হদ্দে ইয়ানত্তে এন এক্কান রুহত্তে আধ্যাত্মিক ক্ষমতা আছে দে। ইয়ান শরীলর ভিতরত্তুন বাইর অইত ফারে, গলিত ফারে। হদ্দে নারিকেল দি রাখে দে, এই নারকেলর ফানির ভুতরে ইয়ানে অবস্থান গরে। বড় গরি হ, সুবহানাল্লাহ। ইয়ানত্তে আধ্যাত্মিক পাওয়ার আছে। হদ্দে তই ইয়ান তোঁয়ারার ঘরর মাইজ্জে যেত্তে নমাজ ফরে, তোঁয়ারার ঘরত যেত্তে কোরআন শরীফ ফরে, এই রুহ ইয়ান বলে এডিল্লে খুসা বানাইয়েরে, হতক্ষণ অলার দুয়োর দি আইয়ে, হতক্ষণ আতিনার দুয়োর দি আইয়ে, খুসা বানাইয়েরে, ফোয়াছায় সোয়াব দেদ্দে, এই লই যাইবাল্লাই। এতল্লাই বুড়ো বুড়ি অলে হইয়ে দে, মা, আজইন্নে যেত্তে আঁচ কমি যায়, বেল ডুফি যায়, আঁইডা ফানি বার মিক্কে মেলা ন দিবা, বুড়ো বুড়ি রুর রুর ফইল্লে, বদদোয়া দি গেলে গই, আরে জিন্দেগি ভর ভাতে ফানি কুলো খাইতে ফাইত্তা ন, লেসে ফিডি লত ফাইত্তা ন, খবরদার, বাড্ডো দি আঁইডা ফানি মেলা মারি ফেলাই ন দিবা। বড় গরি হ, সুবহানাল্লাহ। ইন আঁরার মা অলে মাইন্নে না? আঁরার মা অলে ইন মাইন্নে না? আইজকাইল্লা মা অলে ইন হইবাল্লাই জানে না? এডে অরিবো আছে নাকি? ঘরত যাই সব তো অরিবো দুনুয়া ফ্যান ফিন্দিবো বলে এডে। এডে অরি হুন্ন বউ হুন্ন চিনতে হতো। সালাতুন ইয়া। খেয়াল গইজ্জো কি? বুড়ো বুড়ি অল ঘরত আইয়ে ফত্তিদিন। এই রুহ ইয়ান ঘরত গলে। তাহলে ঘরত গলে দে, এই আঁইডা ফানি মেলা ন দি হইয়ে, অলা দি আতিনে দেখো। আসুন। খেয়াল গইজ্জো নি? আরে রুহ ইয়ান 40 দিন তোঁয়ার ভিডাত বসবাস গইজ্জে। এলা রুহরে বারাই দন ফরিবো। রুহরে বারাই দিবাল্লাই কি দিয়া হইত ফারো নি? হদ্দে এই তোঁয়ার বাফে হঅর ফিন্দিতে পাঞ্জাবি হঅর, উগ্গো পাঞ্জাবি আনিবে, উগ্গো লুঙ্গি আনিবে, উগ্গো টুপি আনিবে, উগ্গো গঞ্জি আনিবে। ইন আনিয়েরে উগ্গো মুয়াজ্জিন বা ইমামরে ফরিধান গরাই দিবে, আতত গরি ন দিবে। ফরাই দিবে, ইয়া, হুজুররে সাজাই দিতে ন, তোঁয়ার বাফরে সাজাই দিয়ো দে। হদ্দে তুঁই ফরাই দিবে, ফরাই দিয়েরে, ইবার আতর মাইদ্দে ভালা গরি হানা ফিনা দিয়েরে, ইবারে উজল ধরাই, গাঁড়ার আগা ফইজ্জন্ত বারাই দি আইবে। ইয়া রুহ ভিডা ছাড়ি যারগই দে, বউত বুড়ো বুড়ি মাইয়াফোয়া এক্কানা এক্কানা হাঁদেও, বড় গরি হ, সুবহানাল্লাহ। এ রুহ ইয়া 40 দিনর দিন ভিডা ছাড়ি যারগই দিয়া, 40 দিন ভিডার ভুতর আছিল। কবরত গিয়ে দে ইয়ান ধর, এডে আরেক্কান রুহ দিবো। সোয়াল গরিবাল্লাই। ইয়ান হন্নান? ইয়ানর নাম অইলদে রুহে আয়েদি। আরেক্কান রুহ দিবো, দে ইয়ানে দুনিয়া বুইজতো ন। যদি দুনিয়ার রুহ ইয়ান দে, ইতে তো কবর ফাড়ি উডি যাইবো গই। ইয়ানর নাম রুহে আয়েদি। এ মানুষ ইন আইয়েরে চাইরোডা দি ঠাল মারি রই দি কিল্লার কথা। 1টা 2টা বাজের, কিল্লা আইয়ো, দাঁই ওয়াইসে নের দিতাম চাই। সালাতুন ইয়া। তাহলে চাল্লিশার দিন রুহরে উজে বারাই দিলে ভিডাত্তুন গেইয়ে গই। ফতি সোমবারে, বিশিতবারে রুহ আইয়ে, যেন আজিয়া রুহ, এডে সমস্ত বাড়ি বাড়ি আইস্যি, বুড়ো বুড়ি অলর রুহ, আজিয়া মিলাদ কিয়াম অই দরুদ সালাম ফরি, আঁরা যেতিক্কিন সোয়াব দিয়ুম, বেগ্গিন লইয়েরে বলে এত আনন্দিত অইবো দে, খুসা ভরি লইয়েরে যাইবো গই। তোঁয়ারা উগ্গা উগ্গা বিরিয়ানির ফোটালা ফাইয়েরে যেদ্দুর খুশি ন, আহলে কবর অল বলে আজিয়া ইয়াত্তুন 100 গুণ বেশি খুশি অইবো। আহলে কবর অল। এতল্লাই শুক্রবার দিন মসজিদত্তুন বাইর অই মা বর কবরত বা যেডে কবর অইবক, যে হনো কবরর সামনে লই থিয়াই একবার সূরা ফাতিহা ফরিবে, বিসমিল্লাহ ফরিবে। তিনবার কুলহু আল্লাহ শরীফ ফরিবে বিসমিল্লাহর সাথে। তিনবার দরুদ শরীফ ফরিলে আল্লাহর বলে অনত্তুন এক খতম কোরআন আদায় গরি লই। এই এক খতম কোরআনর সওয়াব তুঁই যেডিল্লা জানো মুনাজাতত, অ খোদা, এদিন আঁর মা বাপ, ইতারা ইয়ান দি আরাম গরের। আল্লাহ, আঁই সূরা ফাতিহা, সূরা ইখলাস তিনবার ফইল্লাম। বয়ানি সাব তারা হইয়ে দে এক খতম কোরআন আদায়। আল্লাহ, এক খতম কোরআন শরীফর সওয়াব আঁর কইলজার টুরা মা বাফর রুহুত দিয়েরে সারা জিন্দেগির গুনাহ মাফ গরি দি। আল্লাহ, আঁর মা বাফরে কবরত শান্তি রাখো। উয়ারে উয়ারে বলে ফেরেশতা অলে মা বাফ দুনুয়ারে পোশাক বদলি দে। তই হয় দে বলে, ফুত, আগামী শুক্রবার আরেক কিনি আইস ফুত। আঁই এই সপ্তাহ শান্তি থাইক্কুম। অ ফুত, আইদ্দে শুক্রবার আরেক কিনি আইস। তুই ফুতরে না না, অঙ্গ সোয়াই সোয়াই খাবাই দে 2.5 বছর ফুত। আঁত্তে রুহে ফরানে খুঁইজ্জে দে এক্কান মিষ্টি এক গিরিস্তরে দিয়ে দে, আঁই ইয়ান খাইতাম চাই। কিন্তু রুহরে ন দি। অ ফুত, তুই খেলাধুলা খাইয়া আইলে তোরে খাবাই দি। তোরে ফুত আঁই আর ন খাইয়েরে, তোর কইলজান তাজা গইজ্জিলাম দে। এই কবরর মাঝে বিরাট বাত্তি জ্বালাই দিবার লাই, বড় গরি হও, সুবহানাল্লাহ। আজিয়া জোয়ান জোয়ান অলে মা বাবার কথা ফরি গিয়ে, মসজিদত যায়, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। এদ্দুরত বইন ফুত উডিয়েরে সুর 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 যারগই। কিরে ওডো? আষ্ট রাকাত নামাজ আছে, ইন এক্কানা ফত্তি। মিলাদ কিয়াম দরুদ সালাম এক্কানা গত্তি। বেয়াগ্গুন লই এক্কিনি মুনাজাত গত্তি। এক্কিনি কবর জিয়ারত গত্তি। তই এনে শুক্রবার যে জুমা অইয়ে সার্থক অইতো, বড় গরি হও সুবহানাল্লাহ। তোরার ফোয়া যিন অইবো, ইন উডিলে সুর সুর যাইবো গই। ফাতি ন বদলা, কিচ্ছু ফাতি ন। কিচ্ছু ফাতি ন বদলা। কারণ তোরা যেডিল্লা মা বাবার লই বেওয়াফাই গইজ্জস, তোরার ফিছে দি আইবো দে ফোয়াইন, তোরার লই বেওয়াফাই গরিবো। ফোয়া চারলে যিয়েরে কবর তারে চিনে দিবে দে, অ ফুত, অ ফুত, ইবা তোঁয়ার দাদা দাদির কবর। এক্কানা ফানি দে অ ফুত। ফোয়ারা তাই ফাইল্লে এক্কিনি ফানি দিয়ে আইবে। ইন আছে না? বেদাতর ফতোয়া আছে দে না? জিয়ারত ন গইজ্জো। আর জিয়ারত খামাখাই দইন মিক্কা গইল্লা, মুনাজাতর সমত ফছিম মিক্কা ফিরি যাগই। যারগো মুলুর কথা বরন দিক্কো না। এক্কা ফিরে অইলো খোদা ফছিম মিক্কা না? যিক্কা টানে ইক্কা খোদা নাই? তো ফছিম মিক্কা কা ফিরলি? ইতারে হইবে দে শুক্রবার দিন তুই খুতবা ফরিবি দে ফছিম মিক্কা অই। তোর 15 টিয়া দুনু আঁরা চাই থাইক্কুম। ইতারে খুতবা ফত্তে ফছিম মিক্কা ফিরি যা, তোত্তে যাত্তে গেছে ফছিম লাগে। খুতবা ইক্কা ফর। নইলে টিয়া ফাড়ি ফেলি মাঝে একবার। কলবুল মুমিন আরশুল্লাহ। মুমিন অলর কলব ইয়ান খোদার আরশ বুলি হইয়ে। যিক্কা জিয়ারত গরে, ইক্কা মুনাজাত গরে। আর রসুলে কবরত বউ বই কাইন্দে দে ফুতুর, যিক্কা কবর ইক্কা, ফছিম মিক্কা ন। মসজিদর ইমাম টিমাম ঠিক আছে নি? তোরার মসজিদর ইমাম ঠিক আছে নি? একবারে মজবুত আছে না? একবারে ফত্তিদিন ওয়াবি দোলাইতো কইবে দে। না বলে আধা ঘন্টা দোলাবি। হ্যাঁ, দুশমনে রসুল। সালাতুন ইয়া। কেন বাজানি, কি সুন্দর কথা। এতাল্লাই চাল্লিশে গরিবে। চাল্লিশে। হুজুর, কাড়া কিল্লা দে দে? যিয়ত গোসল গরে ইয়ত কাড়া কিল্লা দে দে? হদরে ইয়ত মধ্যে রুহ ইয়ান অবস্থান গরে দে। তুই উঁরি দিলে বেয়াদবি অইবো দে, হষ্ট ফাইবো দে, কাড়া দিয়ে যদি তুই উঁরা ন দিবার লাই। ইয়ান তোরে শিখাই দেন ফারিবো না এডা। ইয়ান কিতাবত তো ন ফরো তো। নোয়া নোয়া বাইয়্যেন বাইর অইলে, রাব আইলে, সুরুনি রাঁধি খাইবার লাই, কি হাদিস কোরআনত তো ফরিবো না? ই ফোয়া দই দে খাই দেরি। আনে না। নোয়া নোয়া মরিচ বাইর অইলে ফাইচ্চো নি দে ফোয়া দই দে। ইয়ান কি বুখারী শরীফত তো ফরিবো না? খালি খাইয়েরে ফোয়া ফাই দে খাই দেরি। ইন্দি ইতার মধ্যে রাস্তা বাঁধি দন ফরের। উগ্গো মানুষ দন জাইন ফরের। এতাল্লাই বুখারী শরীফত তো ফোয়া ন ফরিবো না, ইন্দি রাস্তা বাঁধি না ফরিবো তো। ফাইক উগ্গো গাড়ি দন ফরের, ফানি খাইবার লাই। এতাল্লাই বুখারী শরীফত্তুন তোয়াই ন ফরিবো না, ফাইক গাড়ি দন ফরিবো। খালি দলিল তোয়াস, খালি দলিল তোয়াস, খালি বেগ্গিনর দলিল তোয়াই না। বড় বদমাশ। না বলে দলিল কি হইতারা নি? দলিল অইয়্যে দে, আঁরার চৌদ্দ গুষ্টি মুরব্বি অলে যিন গরি আইস্যি, ইন আঁরাল্লাই বড় দলিল। তোঁয়ারা নোয়া নোয়া মুলইর ওয়াইজ দরকার অইলে ন উইন্যুম দে, বুড়া বুড়ি দিগে দি ইনর থাইক্কুম দে, বড় গরি হঅ সুবহানাল্লাহ। আঁরার মুরব্বি অলে আঁরারে হম দি ন যায়। দিগেই না ন যায়? আঁরাত্তে আইজকাইলর ঢইল্যা চেয়ার টেবিল ন আছিল। চেট্টা ফারি বই ভাত খাইতাম। ধরো ফাড়ি বিছাই নইলে ফিরাত বই। তার বাপতারা হয় দে, "ফুত, আত্তান রানর বাআত দি দিয়ো। রান্নান চিবি থাইলে ফেট চিমে থাইবো। রান মেলি গেলে ফেট মেলি যাইবো ফুত। এবেলা লবণর মাঝে আঙ্গুল দিয়ো।" এই যে লবণ বাজায়, বিসমিল্লাহ ওয়া আলা বরকতিল্লাহ। লবণ যেত্তে গিয়ে, কিল্লাই খাইলি লবণ? হদে ফেডর ভুক লাগিলি। এডে হদুগুন খানা হজম গরে দে ফোকা মাকা ন আছে? ইনে বলে এনে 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 যুদ্ধ গরে। এই সমত খানা গেলে জাগায় জাগায় ন যায়, ইনে ছিঁড়ি ফেলাই দে। এতাল্লাই বেরাম ফয়দা অই দে, লবণর ফানি এক্কানি ফইল্যে, ইন সিধা অই যাগই, খানা ও জাগায় জাগায় যাই বই যাগই। ইন হাদিসর হতা, ডাক্তার অলে হঅ। ডাক্তার অলে বেগ্গিন হইতো ন। কিল্লাই জানো নি? ইতা ডাক্তারি মরি যাইবো গই দে। আর নইলে অনে হঅ, আগে ফারার মইধ্যে আজাম আইস্তো না ন আইস্তো? আজাম, শুক্রবার দিন আজাম আইস্যে। ফারার মুরব্বি অলে হদে বা হারো হারো ফুয়ারে সুন্নত গরাইবে, তৈয়ার থাইক্তো, আঁরার ফারাত আজিয়া আজাম আইস্যে। এবেলা ফত্যেকর ঘরে ঘরে আজাইম্মে গেইয়্যে, মাইনষে দুয়ো তিন্নো ফইসা, ভাঙ্গা ফইসা, চাইর আন্নি, দুই আন্নি, এক আন্নি, এদুন আন্দাজ ভাঙ্গা ফইসা অইয়্যে, বেগ্গুন আজাইম্মার ফিস। দর গরি হনো ফইসা ন লয়। আচ্ছা। আবার চা, উজু বানাইয়্যো না? বানাই। মা বাবারে সালাম গইজ্জো না? গইজ্জি। দাদা দাদিরে? গইজ্জি। চাচা চাচি, জেডা জেডি, ফারাইল্যা অলরে সালাম গইজ্জো না? গইজ্জি। গরি আইয়্যো, বই। আবার চা, কলমা ফরো, লা ইলাহা ইল্লাল্লাহ। ইন্দি ধরমিক্কা মানুষ গই ধইজ্জি। আঁডুর হঅর উদ্দা ন গরে। একবার ফইজ্জি, দুইবার ফইজ্জি, তিনবার লা ইলাহা ইল্লাল্লাহ হইতে গুসুর গরি হাডি লই ফেলি। লইয়েরে সাইডে দি বেড়া দি দেখো, খবর ন অয়। হই দে দক্কানা গরম ফানি খাইয়ো। কি ফানি খাইয়ো? গরম ফানি খাইয়ো। এদ্দুর হই দে। ইয়া ডাক্তাররে নি তজ্জা তজ্জা গরি, আঁশ টুটুরো গরি, উল্ডইয়েরে এবেলা সিলাই দের। 2 ঘন্টা লাগে দুগ্গো ফুয়া সুন্নত গরাতে, ফুয়া ইবে আর এক্কানা অইলে আট ফেলিবার টাইমে হানতে হানতে, ঠিক না বেঠিক? ইবে হনে গরাইল দিয়া? ডাক্তার। তো লেখি দে দে বাদি, এখানে যত্ন সহকারে খতনা করা হয়। ইতি ডাক্তার তেজেন্দ্রলাল বাবু। তেজেন্দ্রলাল বাবু খতনা গরেদ্দে। ইতার কেনে হনে কাইট্টে বুঝল ললি? উদ্দা গরি চঅ না ডাক্তার জনে বলে, তোক্কা হনে কাইট্টে চায়? ওডা আহাইট্টে গরে কেনে হাডর ওডা? মুসলমান অলর এক্কান সুন্নত, মুসলমান অলর এক্কান নতুন কলমা ফরাই মুসলমান বানাই দে। এডিল্যা এক্কান সৌন্দর্য জিনিস কেনে ডেঁডা অলর তাই হাডর ওডা? হন, ট্রেনিং দিয়া লিখিবে ডাক্তার অই যাইবো। ইনর দ্বারা আবার হন ন যার গই। কলমা ফইজ্জি ফুয়া ইবে, মুরব্বিরে সালাম গইজ্জি। হতিক্কিন সুন্নত শিক্কি। ইন বেগ্গিন বাদ দিয়েরে ডাক্তার জেডে নিয়েরে লুডইয়েরে। আজিয়া আঁরার মুসলমানিত্ব আঁরা হারাই ফেলাই। আঁরার মুসলমানিত্ব আঁরা হারাই ফেলাই। এতাল্লাই হইদ্দে, ফুরানা যিন আছিল, ইন ধরি রাখিলে সঠিক থাকিবা। ফুরানা ইন ধরি রাখো। ফুরানা সমাজ নমাজ আছিল। আল্লাহ দিলে এখনো সমাজ নমাজ আগত্তুন আরো মজবুত আছে। মহল্লা কমিটি হই দের এডে কেন? আঁরার দেশর সমাজ হয়নি অনরা এডে? মহল্লা কমিটি। ইবে ইতারা ডাক দিলে উডের, ডাক দিলে বইয়ের। তে ইন ভালা, ইন সুন্নত। আল্লায় হদ্দে, কোরআন শরীফত আছে দে, তোঁয়ারা উপরস্থ অলরে মানো। উপরস্থ অলরে মানিলে সমাজ ইয়ান সুন্দর থাইবো। মুরব্বি অলরে মানো, বড় গরি হঅ সুবহানাল্লাহ। তো তে আজকাল ইন বেগ্গিন যারগই, ইজ্জত, উম্মত, সম্মান বেগ্গিন যারগই। হনো বুড়ো বুড়ি দেইলে ফঁতদি আঁট্টে, সালাম দিবা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বুড়ো ইবে হইবো দে, ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ওমা ইবে হার ভাষা, আল্লাহ রহমত গরক ওয়া, আল্লাহ রহমত গরক, হয় না ন হয়? আজকাল ফুয়ায় সালাম দিয়ন ফইজ্জন্ত ন শিকের দে। সাইকেল এক্কান এক্কান কিনি দিয়ো, ইন্দি যাইয়েরে একবার বুইজ্জার ফোন্দত জোড়া দি গলাই দের। সালাম দের দে ন, ফোন্দত জোড়া দি সাইকেলর চাক্কা গলাই দের দে। আদব নাই, কিচ্ছু নাই। ইনর ভবিষ্যৎ অন্ধকার। আদব শিখো। আদবর দ্বারাই ভবিষ্যৎ বেশি উন্নতি অয়। আঁরাতে ওই নোয়া ধানর ছিন্নি গইত্তো আঁর বাজি তারা গেরামত। নোয়া ধানর ছিন্নি গইল্লে ফারাইল্যা অলরে ভাতর লাই হইতো ওয়া। তো বেগ্গুনে এশারর নামাজ ফরি কবর জিয়ারত গরিয়েরে ভাত খাইতো আইস্তো। তারা ফজর লগত ফালাই দিয়ে, আত ধোয়াইয়ুম দে, আজি আঁই আত ধোয়াইয়ুম দে, আজি আঁই আত ধোয়াইয়ুম দে। সিলিন্সি উগ্গো, লোডা উগ্গো লইয়েরে আঁর বাজি তারা শিখাই দিতো, ফুত, সিয়ন নালে ফানি ঢাইল্যো ওয়া, দস্তরখানে ন উইজ্জো ওয়া। বাদি বাদি যে তোঁয়ার আক্কু তারার আত ধোয়াই দিও, আক্কু। কাক্কু ন, আক্কু। আঁর আত ধোয়াই দি। ভাত টাত খাইয়েরে ইতারা আবার হাত হুঁক গরি ইন সিলিন্সিত ফেলাই দে। আঁরা ইঞ্জিনিয়ার বাদি ঢালি ঢালি আইস্যি আস্তে গরি। এক্কান খেয়াল গইজ্জো কথা। এহন এই আক্কু অলে ফইজ্জে ফরিষ্কার অই এক কিলি ফান গালত দি দে, হোদা এত ফল ফুরুট চোগে দেইক্যে না। এক কিলি ফান গালত দি হোদা, বাস এক্কা এভাবে তোঁয়ার ফুয়া না? এক্কা ডাকে, ডাকিয়েরে আত্তান বলে দি, আল্লাহ রহমত গরক, ভবিষ্যৎ সুন্দর অইবো। আর এনে ঠেলার ঠেলা ফান ন ফরিয়া যে দুনিয়া কাঁপাই দিলে। আর আইজকাইল্যা ফুয়ারে আষ্টুয়া মাস্টার গলাই দিলেও কিচ্ছু ন ফরে। যাতে মেট্রিক পাস গরি ন ফারে, বন্দুক উগ্গো কিনি, মাস্টার টেজ্জে দিকে, টে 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 টে। আর জনে কয় দে ভাই, দাসো না, টে টে যাই। দোয়া তো ন লস, টেট্টারে শিক্ষিত জানে। সব সময় দোয়া লইবা। আল্লাহর পেয়ারা রসুলে হদ্দে, من لم يرحم صغيرنا ولم يوقر كبيرنا فليس منا। যে দেশর মইধ্যে ছোডরে স্নেহ ন গরে, ছোড অলে বড়রে ইজ্জত ন গরে, এই তারা বেগ্গুন আঁর উম্মত নয়। ইতারা আঁর উম্মত। ছোড অলত্তে সব সময় মুরব্বি দেইলে, "আসসালামু আলাইকুম, আসসালামু আলাইকুম।" আর বড় অলত্তে হন ফরিদে, "আল্লাহ রহমত গরক হবা, আল্লাহ তোরে মানুষ গরক।" দোয়া গরিবি। বুড়া অলে দোয়া গরিবি। এনে ন মাতি ন মাতি, হল্লা লারি দালি গইতো না। সালাম লই না লই, এনে হইন্য করে। হন ফরিদে, "ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ তোরে রহমত গরক ফুত। আল্লাহ তোরে রতে আতে বল দোক।" হন ফরিবে ন ফরিবে? গেরে হল্লা লারি ন যাইবি। হল্লা লারিয়ে ন যাইবি। তোঁয়ার লাই হক। ফুয়াইবে যেত্তে সালাম দি ফেলাইয়ে, তুঁই বুড়ার লাই হক অইয়ে দে, এবার সুন্দর গরি জোয়াব দও। ওয়ালাইকুম আসসালাম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ তোঁয়ারারে মানুষ গরক, আল্লাহ রহমত গরক বাজি। তো সুতরাং এই ধরনর আদর্শ ইন ধরি রাখিবেন, ইন আড়ায় ফাড়ায় রাখিবেন, সুন্দর গরি একে অপররে মহব্বত গরিবেন এবং বেগ্গুনে একে অপররে আকিদার শিক্ষা দিবেন। আঁরার ইয়ান বারউলিয়ার দেশ, ইয়ান সুন্নিয়তর দেশ, এই দেশত সুন্নিয়ত রক্ষা গরিবার লাই হুজুর আল্লামা কুতুবুল আউলিয়া বানী জামিয়া হুজুর সাইয়্যিদ আহমদ শাহ সিরিকুটি হুজুরে আজ এক্কান মাদ্রাসা দি পাকিস্তানর সিরিকুটির ফাহাড়র উত আরাম গরের, এই মাদ্রাসাত্তুন হাজার হাজার আলেম বাইর অর না নঅর? এতল্লা হুজুরে দোয়া গরিয়েরেও, যে সমত ভিত্তি দিয়ে হুজুরে, মাদ্রাসার ভিত্তি দিয়ে 54 ইংরেজিত, তো এই শেরে বাংলা হুজুরও আত্তান এনগরি দিয়ে ইটার মইধ্যে। তো শেরে বাংলা হুজুরে হদ্দে, میں تو دعا کیا، آپ بھی دعا فرمائیں۔ অনে এক্কানা দোয়া গরন না শেরে বাংলা সাব। ইবা এবেলা টাইন্নি হতর বুজুর্গ শেরে বাংলা সাব। جامعۂ احمدیہ سنیہ نامش بیدار، یا الٰہی زندہ دارش تا بقائے آسماں۔ আল্লাহ, এই চট্টগ্রাম জামিয়া আহমদিয়া সুন্নিয়া ইয়ানরে তুই যতদিন আসমান টিকে রাখিবি, এতদিন জিন্দা রাখিবি দে জিন্দা। জামিয়া ইয়ান মইত্তো ন, বড় গরি হঅ সুবহানাল্লাহ। یا الهی زنده دارش تا بقای آسماں। হত্তর শেরে বাংলা সাব। ইবা হত্তর শেরে বাংলা। ভুতরে ডুম মাইল্লে হইতে ইবা দোয়া গরদ্দে। কি হঅ? از برای اهل سنت مدرسه کرده بنا۔ শেরে বাংলা সাব দোয়া গরদ্দে। হদ্দে দুনিয়ার মাদ্রাসা বেগ্গিন ওয়াবি মওদুদি গিলি ফেলাইবো। অথবা সরকারে বাংলা বই বেশি ঢুকাই দিবো, 2000গো আরবি রাখিবো। মুলই উডিবো না ন উডিবো সন্দেহ আছে। কিন্তু জামিয়া আহমদিয়া সুন্নিয়াত মুলই উডিবো দে এডে হনো সন্দেহ নাই। এডে সরকারি সাবজেক্ট ছাড়াও বেসরকারি সাবজেক্ট বেশি পড়া যায়, বড় গরি হঅ সুবহানাল্লাহ। از برای اهل سنت مدرسه کرده بنا، بهر استحصال وهابی گشته تیر بی خطا۔ হদ্দে এই মাদ্রাসাত্তুন ফরি, ইয়ান সুন্নিয়তর ভিত্তি, যত সুন্নিয়ত আছে এডে ফাইবা, ইয়াত্তুন বাইর অই ফলে এক এক মিজাইল মারিবো দে, ওয়াবি বেরাই ফাড়ি ফেলাইবো, মওদুদি বেরাই, শিয়া বেরাই, যত বাতেল আছে, বেক্কুনর গা বেরাই মিজাইল ফরিবো দে জামিয়াত্তুন, বড় গরি হঅ সুবহানাল্লাহ। بهر استحصال وهابی گشته تیر بی خطا۔ শেরে বাংলা হই দে। তারপর হদ্দে, نام ناظم گر تو خواهی شیر بنگال بداں، منکران سنیہ را سیف برا بی‌گماں۔ সুন্নি অলরে ইক্কিনি ঠেস মারিলে, মনে গরিবি দে তুই কমবখত মুনাফেকর লাই আঁই এক্কান খোলা তলোয়ার, আঁই শেরে বাংলা খোলা তলোয়ার হাডি ফেলাইয়ুম, বড় গরি হঅ সুবহানাল্লাহ। نام ناظم گر تو خواهی شیر بنگال بداں، منکران اولیاء را سیف برا بی‌گماں۔ আঁর শেরে বাংলা হুজুরে সমস্ত অলি আল্লাহর তারিফ গইজ্জে। হযরত কিবলায়ে আলম জনাবে আহমদুল্লাহ মাইজভান্ডারী কিবলায়ে কাবারে গাউসুল আজম হইয়েরে এদ্দুর লম্বা তারিফ গইজ্জে আঁর শেরে বাংলা হুজুরে। হযরত বাবা ভান্ডারী কিবলায়ে কাবারে এদ্দুর লম্বা তারিফ গইজ্জে। হযরত পীরে মুর্শিদ হুজুর আল্লামা সৈয়দ আহমদ শাহ শ্রীকুটির ব্যাপারে হইয়ে দে, আঁই পীর সাব দেইক্যি পৃথিবীত বউত, এডিল্যা আর উগ্গো পীর ন দেকি, هرگز ندیدم در جهاں। পৃথিবীর মধ্যে পীরের মতো, হযরত শ্রীকুটি সাবর মতো পীর আঁই আর ন দেকি। আজিয়া লক্ষ লক্ষ মানুষ, মাইয়াফোয়া মরতফোয়া, কয়েক লক্ষ অইবো নোয়াপাড়া। আঁই ঘন্টা 2 ঘন্টা ওয়াজ গইজ্জি যে মাঠত, আঁরে তো বেশি সময় দিয়ে। 14-15 লাখ টিয়া তুলি ফেলায়। আঁই ওয়াজ গরি 1 লাখ, 1 লাখ তুলি দে আষ্ট ন জন। 2 ঘন্টা সময় দিয়ে আঁরে। ইত্তুন যাইয়েরে আবার নজরিয়া মাদ্রাসার সভা গইল্লাম, ইত্তুন এডে আইলাম। ইন আঁর মুর্শিদে আঁরে দয়া গইজ্জে দে, অইন্য মুলই তে বেড়ায় সিতে ফরি যাইবো গই। তে আল্লাহ আমরারে দয়া গরক, হকর উঅর থাকবেন। হনিকার হক ধ্বংস ন গরিবেন, আড়াইল্যা ফাড়াইল্যার হক ধ্বংস ন গরিবেন, ভাই বইনর হক ধ্বংস ন গরিবেন। আল্লাহ অনরে কেদ্দলে সোনা গরি দিবো, দুনিয়াতও শান্তি দিবো, আখেরাততও শান্তি দিবো। কিয়ার হক ধ্বংস গইজ্জো, শান্তি ফাইতা ন, অশান্তি সৃষ্টি অইবো। আল্লাহ অনরারে সমস্ত ভালা কাম গরিবল্লাই তৌফিক দান গরক। আল্লাহ বেগ্গুনরে হায়াতে তৈয়বা দান গরক। আল্লাহ যেদ্দুগুন ভাই অল যে নিয়তে আইস্যি, আল্লাহ বেগ্গুনর নিয়ত পুরা গরি দক। আঁই আর বেশি রাইত ন গরির, যেহেতু অনরা প্রত্যেক দিন মিলাদত যন, আবা, ইয়া নবী হনে হইবো দে? ইয়া নবী হইন্না আছে না? ইয়া নবী হনে হঅর দে? হইবি, হইবি লো। ইয়া নবী সালাম। না, বুঝাইলে কেহ বুঝে না, শুনাইলেও কেহ শুনে না, শুনেন গো শাহে মদিনা, ইয়া নবী সালাম আলাইকা, ইয়া রাসূল সালাম আলাইকা, ইয়া হাবিব সালাম আলাইকা, मीठा मीठा है मेरा मुस्तफा का नाम, उन पर लाखों दुरूद, दुरूद सलाम। मुस्तफा जाने रहमत पे लाखों सलाम, शम्मे बज़्मे गौसे आज़म इमाम मुस्तफा, गौसे आज़म इमाम मुस्तफा, जलवाए शाने कुदरत पे लाखों सलाम, मुस्तफा जाने रहमत पे लाखों सलाम, 24 কোটি আকা তৈয়ব শাহ, মুর্শিদ হযরতে কিবরিয়া তাহের সাবের শাহ, আলা হযরত শেরে বাংলা और गौसे मइजভান্ডার, जिनके मुस्तफा, ऐसे पीरे तरीकत पे लाखों सलाम, मुस्तफा जाने रहमत पे लाखों सलाम, शम्मे बज़्मे हिदायत पे लाखों सलाम। या इलाही সদকায়ে মিলাদে রসুল, এ সালামে আজ দাও কবুল। মদিনাতে চাই হাজারো সালাম, লাখো সালাম, মদিনাতে চাই সালাম, মদিনাতে চাই বেহদ সালাম, মদিনাতে চাই। بلغ العلا بكماله، كشف الدجى بجماله، حسنت جميع خصاله، صلى عليه وآله. حسبي ربي. আইসো, ফিছত্তুন দিয়ে। ফিছত্তুন তো। অনরা ধৈর্য ধরি বইয়ন, বেক্কুনরে তবরক দের, তবরক। হ্যাঁ। ও ফিছদি গিয়ে না ফিছদি? বাজি ফিছদিত্তুন দেন না? সাম্মত্তুন দি গেলে 1 ঘন্টা অই ফাইত্তো না। ফিছদিত্তুন দিয়ে, ফিছদিত্তুন দিয়ে, যাও। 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 আচ্ছা, যাই হোক, তবরুক দক, আঁই জরুরি কিছু হতা হই। তবরুক দেতে দেতে আঁরার মুরুব্বি অলে যে সমস্ত শিক্ষা আঁরারে দি গেইয়্যে, ইন অনরা ধরি রাইবেন। ন মাইত্তু। আঁরা হবরত লই যেতে সময় আল্লাহু রব্বি মুহাম্মদ নবী হই না? ইয়া হদুন মানা ন গরে? এবেলা হই, এবেলা হই। কি হইতাম? আশহাদু আল্লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হঅ। ন না বলে ওডা আশহাদু আন্না লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ, ইবা জেঁতার কলমা। আঁরা হইদ্দে ইবা মওতর কলমা। কিয়া? আল্লার রসুলে হদ্দে, তোঁয়ারার ভাইয়ে যদি এহন হবরত যায়, তোঁয়ার ভাইয়রে তিন্না প্রশ্ন গরিবো, মান রাব্বুকা? তোর ভাইয়ত্তু জোয়াব দন ফরিবো দে আল্লাহু রব্বি। ওয়া মান নাবিয়্যুকা? তোর ভাইয়ত্তু জোয়াব দন ফরিবো দে মুহাম্মদ নবী। তিন্নো সোয়ালত দুয়ো সোয়ালর উত্তর দিত ফাইল্লে, দুয়ো প্রশ্নর উত্তর দিত ফাইল্লে, হদ্দে তোঁয়ার ভাই ইবা হবরত ফাশ অই যাইবো গই। বড় গরি হও সুবহানাল্লাহ। ইয়ান অইলদে শেষ পরীক্ষা। ইয়ান অইলদে কি পরীক্ষা? ইয়ার ফর আর হনো পরীক্ষা আছে না? তাইলে হবরর মইধ্যে একবারে কিয়ামত ফইয্যন্ত শান্তি থাইবাল্লাই, পরীক্ষাত ফাশ গরিবাল্লাই আঁর নবী হদ্দে, তোঁয়ার ভাইয়রে শিখাই শিখাই লই যও, তোঁয়ার ভাইয়র হানর দরজা আল্লায় খোলা রাইক্যে। মইয়তর হানর দরজা বলে খোদারত খোলা রাইক্যে। তাইলে তোঁয়ারা হইবা দে, আল্লাহু রব্বি মুহাম্মদ নবী, আল্লাহু রব্বি। 40 হাই যঅনর ফরে একজনে হইবো দে, সাল্লাল্লাহু আলাইহি, বাস, প্রত্যেক কথায় কথায় সাল্লাল্লাহু আলাইহি সাল্লাম, সাল্লাল্লাহু আলাইহি সাল্লাম হন ফইত্তো ন। আল্লাহু রব্বি মুহাম্মদ নবী, আল্লাহু রব্বি মুহাম্মদ। এনে হদ্দুর যঅনর ফরে একজনে যদি হয় সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, বেগ্গুনর পক্ষত্তুন হক আদায় অই যাইবো গই। সুবহানাল্লাহ। ইয়ান ধরি রাইকবেন না ন রাইকবেন, কথা হও। অনরা ইয়ান ধরি রাইকবেন, আল্লাহু রব্বি মুহাম্মদ নবী। হ্যাঁ? মাইকুত। ইতারা হঅ গই মক্কা শরীফ হজ গইত্তে ন যাইস। তুই মক্কা আরেক্কান ভাঙ গই। ঝাড়া ফুরে ঝাড়া দি দিবা দে ধরিয়েরে হবো। ইয়ারা আসো না চাই। 100 কোটি ফুরস্কার ইন লেইক্কা আছে, এডা মগর কুনো এক্কা চাই। কা? মক্কা শরীফ ফিলারে ফিলারে, ও ভাই, এডা হাজি সাব আছে না রে? মক্কা শরীফ ফিলারে ফিলারে মাইন্য, মদিনা শরীফ ফিলারে ফিলারে মাইন্য, ইমাম সাব কেরাত ফরাতে বেগ্গুন উনা ন যার, তাই এডে তো হারাম ন হঅ। চাই তুই যাইয়েরে হঅ গই না, না বলে আঁই মক্কা শরীফ ইয়ানো নমাজ ফইত্তাম ন, মদিনা শরীফ ইয়ানো নমাজ ফইত্তাম ন, আরেক্কান বানাইয়েরে ফইজ্জুম, হঅ গই না। এডে না বাল বুট হদ্দে যার ঘর কেতা ফরম। শেরে বাংলা হুজুরে ফতোয়া দি ফেলি। Loud speaker, loud speaker হদ্দে মাইক। মাইকর মইধ্যে ওয়াজ গরন, তকরির গরন, বেগ্গিন জায়েজ। নমাজ ফরন, বেগ্গিন জায়েজ। কিল্লাই? إذا قرئ القرآن فاستمعوا وأنصتوا لعلكم ترحمون. ইমামে কেরাত ফইল্লে মুক্তাদিত্তে কেরাত উনন ফরিবো। জামাত যদি বড় অয়, তইলে ফিছদি কেরাত উইনতো ন, ঠিক না বেঠিক? এতাল্লাই লাউড স্পিকার জায়েজ। দূরিত এহন কোরআন শরীফ ফরবো। ওই এডে গিয়া লাল ফলর মাথাত যে মুলি আলতাইফ আছিল, ইতার শাহরিত বেগ্গুন। মুলি আলতাইফরে লড়াইয়ে দে। শেরে বাংলা সাব তারে, শেরে বাংলা হুজুরে তো গাইলও দিয়ে। হদ্দে ভাই কুজ্জা তালার ফোয়া। হই দে শেরে বাংলা হুজুরে। গাইলও দিয়ে শেরে বাংলা। নঈমী সাব হুজুরে হদ্দে শেরে বাংলা হুজুরর মাজারত, আঁরা ওয়াবি সুন্নির হইজ্জা গইত্তে গইত্তে মরি, ইতা মাইক উগ্গা লইয়েরে হদ্দে মুলই ফটকার। টু ডামিশ গোর হদ্দে। ইনটি নুনু। ইতার ফুরস্কার লই ইতা মরক গই। আবার তোর ফুরস্কার তুই হডে হডে দিবি এডে দেখ গই। আর যদি তোত্তে লেড়াম থাকে, আঁরার থানার মাঝে ওসির সামনে চাইরগো মুলই ডাইক্কো, তোরা চাইরজন আবি চাই এড়াম হন আসুন মোনাজারা গরিবার লাই। ওসির সামনে এডে আর মারপিট গরিত ফাইত্তো ন। এডে মারপিট গরিত ফারিবো না? ওসির সামনে না বড় ডাইক্কো, ওসির সামনে বই যাবো। তোরা চাইরগো মুলই আনিবি, আঁরা চাইরগো আনিবি। দূর ঝাড়া ফুরে। নদইন্নার বাইশারি বাগা। এনে বাগা অইতে কুড়িয়ারি। নদী বিদি ইতে বাইশারি দিতে হয়। এবার বুড়ো বুড়ি কয় দে, নদইন্নার বাইশারি বাগা। শয়তাইন্না এক একজন এক এক শয়তানি লইয়েরে আছে হইদ্দি। আল্লাহ অনরারে হেফাজত গরক, আমিন কও। আল্লাহ মুরব্বি অলর কবর জিয়ারত গরো। بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. কি, কি? তোর ভাই মুনাজাত পড়ো। بسم الله الرحمن الرحيم. ওয়া ফরো। মুরব্বি অলর লাই ফরো না। الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم، غير المغضوب عليهم ولا الضالين. آمين. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد ولم يكن له كفوا أحد. اللهم صل على سيدنا شفيعنا مولانا ملجانا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل على سيدنا مولانا ملجانا محمد وعلى آل سيدنا محمد وبارك وسلم. اللهم صل وسلم وبارك عليه. اللهم آمين. আমিন হঅ। الصلاة والسلام عليك سيدي يا رسول الله। বড় গরি হঅ আমিন। الصلاة والسلام عليك سيدي يا حبيب الله. الصلاة والسلام عليك يا شفيع المذنبين. আল্লাহ, আল্লাহ, আঁই গুনাহগার নাখানজার নাচিজ নালায়েক আল্লাহ রে, হদুগুন নেককার ফরহেজগার মুরব্বি অল লই, আঁর গুরা গুরা আদরর বাচ্চা অল লই, আল্লাহ রে, নেককার মাইয়াফুয়া অল ফর্দার আড়ালে বই রইয়ে দে আঁর মা বইন অল লইয়েরে, মিলাদ সালাম দরুদ কিয়ামর ফরে, তবরুকাত বিতরণর ফরে, আল্লাহ তোঁয়ার শাহী দরবারত টানটানি গভীর রাতিয়া, আল্লাহ তুঁই সাত আসমানর নিচে আইয়েরে হদ্দে বান্দা, হনে কি চাবি আছো না, আঁই তোরারে দিবার লাই নিচে চলি আইস্যি, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহ, আঁরা এই টাইমে টানটানি, আঁরা বেগ্গুনর দোয়া ফরিয়াদ কবুল গরো। পাঠানপাড়া সমাজ কল্যাণ পরিষদর পক্ষত্তুন, সমবায় সমিতির পক্ষত্তুন, আল্লাহ এই দোয়া মাহফিলরে কবুল গরো। আল্লাহ এই বেগ্গিনর সওয়াব তোঁয়ার পেয়ারা রসুলর নুরানি রওজায়ে পাকত বখশিশ গরি দেও। খাস গরি আওলাদে রসুলুল্লাহ, আনসারে রসুলুল্লাহ, আসহাবে রসুলুল্লাহ, আশিকে রসুলুল্লাহ, আজওয়াজে মুতাহহারাত রিদওয়ানুল্লাহি তাআলা আজমাইনর আরওয়াহে পাকত বখশিশ গরো। জুমলা শুহাদায়ে কেরাম, জুমলা সাহাবায়ে কেরাম, জুমলা তাবেয়িন, তবে তাবেয়িন, আইম্মায়ে মুতাকাদ্দিমিন, মুতাআখিরিন, খুসুসান হুজুরে গাউস পাক খাজা গরিব নওয়াজর আরওয়াহে পাকত বখশিশ গরো। খাজা আব্দুর রহমান চরবি, কুতুবুল আউলিয়া বানি জামিয়া সৈয়দ আহমদ শাজলি ঘুটি রাদিয়াল্লাহু তাআলা আনহু, মুর্শিদানা মুর্শিদে বরহক হুজুর আল্লামা সৈয়দ মুহাম্মদ তৈয়ব সাহেব কিবলায়ে কাবার আরওয়াহে পাকত বখশিশ গরো। আল্লাহ রে, মাইজভান্ডার দরবার শরীফত যেদ্দুগুন আল্লাহর ওলি অল আরাম ফরমার, বেগ্গুনর নামে নামে বখশিশ গরো। আল্লাহ, গাজীয়ে দ্বীনে মিল্লত ইমাম শেরে বাংলা হুজুরর আরওয়াহে পাকত বখশিশ গরো। মুফতিয়ে জামান শেরে মিল্লত মুফতি উবায়দুল্লাহ নঈমী সহ তামাম উলামায়ে আহলে সুন্নতর আরওয়াহে পাকত বখশিশ গরো। আল্লাহ, আঁরা বেগ্গুনর কলিজার টুকরা মা বাপ, ভাই বোন, দাদা দাদি, নানা নানি, আহলে রিশতেদার, খেশে বেরাদর, মাই মুরব্বি, যারা যারা কবরর মধ্যে আরাম ফরমান, আল্লাহ বেগ্গুনর কবর আজাব মাফ গরি দেও, কবরর শান্তি গরি দেও, কবরর মধ্যে জান্নাতর পোশাক বদলি দেও। আল্লাহ রে, তারার উসিলা দিয়া খোদা, আঁরার গুনাহে কবিরা সগিরা মাফ গরি দেও। আল্লাহ, জটিল কঠিন বেরাম শেফা গরি দেও। যারাত ফুজ্জি নাই, তারাত ফুজ্জি দান গরি দেও। যারার মাইয়াফুয়া উপযুক্ত অইয়ে বিয়া দিবার লাই ব্যবস্থা গরি দেও। আল্লাহ রে, যারাত ব্যবসা বাণিজ্য নাই, ব্যবসা বাণিজ্য দেও। যারাত চাকরি বাকরি নাই, চাকরি বাকরি দেও। বেকাররে কারত ফেলাই দেও। ও আল্লাহ, রিজিক ফারাগত গরি দেও। আল্লাহ রে, গোটা বিশ্বর মাঝে অর্থনীতি মন্দা অই গিয়ে। আল্লাহ, কহরে গজব আইবো বুলি ডর লার, দুর্ভিক্ষ আইবো বুলি ডর লার। 12 আউলিয়ার উসিলা দি এই চট্টগ্রাম তথা বাংলাদেশর মাইনষরে রিজিক ফারাগত গরি দিও আল্লাহ, হায়াত দান গরি দিও আল্লাহ, সুস্থতা দান গরি দিও আল্লাহ। এই মাহফিলত যারা সুন্দরভাবে খাটনি দিয়ার গুরা গুরা ভাই অলে, আল্লাহ তারার ভবিষ্যৎ উজ্জ্বল গরি দিও। প্রত্যেক বছর এই মাহফিল ধরি রাইবার লাই তৌফিক দান গরো। আল্লাহ, এলাকার মধ্যে তুঁই আসমানি বালা, জমিনি বালা, হাওয়াই বালা, ঠান্ডার বিজলি, চুরি ডাকাতিত্তুন বেগ্গুনরে আল্লাহ হেফাজত গরো। আল্লাহ, বেগ্গুন আঁর মা অলে আট্টাইন্নি দে, আঁর মা অলরে তারার স্বামীর ঘরর মাঝে শান্তি দান গরো। আল্লাহ রে, তারারে ফেডে ফুজ্জি দিয়েরে আল্লাহ কইলজা ঠান্ডা গরি দিও। আল্লাহ, তারারে মাইয়াফুয়া উপযুক্ত অইলে বিয়া শাদি দিবার লাই ব্যবস্থা গরি দিও। তারার ভিডে বাড়ি আল্লাহ সোনার ঘর সোনার বাড়ি বাঁধিবার লাই তৌফিক দান গরো। আল্লাহ, আঁরা যারা হজ ন গরে, তারারে হজ্জে বাইতুল্লাহ নসিব গরি দিও, জিয়ারতে মোস্তফা নসিব গরি দিও। এই মাহফিলত যারা 1 টিয়া অইতে লাখ টিয়া শরিক শামিল অইয়ে, তারারে কোটি কোটি টাকার বরকত দান গরো। প্রত্যেক বছর এই মাহফিলত খরচ গরিবার লাই তৌফিক দান গরো। আল্লাহ, আঁর মওজুদা হুজুর কেবলা আল্লামা সৈয়দ মোহাম্মদ তাহের সাহেব হুজুররে শরীর সুস্থ রাখি আরো কিছুদিন বাংলাদেশত অবস্থান গরিবার তৌফিক দান গরো। আল্লাহ, আঁর আল্লামা সাবর সাহেব কেবলা, পীরে মুর্শিদ, পীরে বাঙ্গাল, আবার হুজুরর ফরে আইয়ের, আল্লাহ আঁর হুজুররে হায়াতে খিজিরি দান গরি দঅ। এই বাংলাদেশর জমিনত আহলে সুন্নাত ওয়াল জামাতর বলবালা গরি দঅ, গাউসিয়া কমিটির বলবালা গরি দঅ। وصلى الله تعالى على خير خلقه نور عرشه سيدنا مولانا محمد وآله وأصحابه أجمعين. بحق لا إله إلا الله محمد رسول الله. السلام عليكم. একজন মা ক্যান্সারে আক্রান্ত, উনি আমাদের সকলের কাছে সহযোগিতা চেয়েছেন। আপনারা আপনাদের সামর্থ্য অনুযায়ী তাকে সহযোগিতা করবেন। সম্মানিত উপস্থিতি, আপনাদেরকে আগামী 27শে রবিউল আউয়াল, 24শে অক্টোবর সোমবার মাইজভান্ডার দরবার শরীফের মধ্যে আন্তর্জাতিক মাহফিল অনুষ্ঠিত হবে। সেখানে সকলকে দাওয়াত করা হয়েছে। কেতুগ্রাম থেকে গাড়ি থাকবে এবং ইস্পাহানি গেট রোড থেকে গাড়ি থাকবে। আপনারা যারা পারেন তারা শরীক হবে। কমিটি যারা রয়েছে, তাদের সকলকে দৃষ্টি আকর্ষণ করতেছি, আপনারা মঞ্চের মধ্যে চলে আসুন। الرحمن الرحيم. الحمد لله، الحمد لله وكفى، وسلام على عباده الذين اصطفى، خاصة على محمد المصطفى صلى الله تعالى عليه وسلم. أما بعد، فقد قال الله تعالى عز وجل في شأن حبيبه ومعشوقه ومطلوبه مخبرا وآمرا: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على صلاة يا سلامي شیر بنگلہ درو جانبش، رسد ہر دم ہزار ہزار غلامش. صلاة يا آپ کی فرقت نے مارا یا نبی، اے دل ہوا غم سے دو پارہ یا نبی، صلاة يا ما ہما محتاج تو حاجت روا، المدد اے غوث اعظم سیدا، صلاة يا حق خواجہ عثمان ہارون، نظر کن یا معین الدین چشتی، صلاة يا গরম লাগে। بسم الله الرحمن الرحيم. إنا أعطيناك الكوثر، فصل لربك وانحر، إن شانئك هو الأبتر. صدق الله العلي العظيم وصدق رسوله النبي الحبيب الكريم. رب صل وسلم وبارك عليه. أما بعد. অত্র এলাকার পবিত্র, পবিত্র ঈদে মিলাদুন্নবী সাল্লাল্লাহু আলাইহি সাল্লাম উদযাপন উপলক্ষে পাঠানপাড়া সমবায় সমিতির উদ্যোগে 34তম, মাশাআল্লাহ, 34তম নুরানি ইমানি মিলাদ মাহফিল এই পাঠানপাড়া এ কে খান মাঠ প্রাঙ্গণে এই নুরানি ইমানি মাহফিলে প্রধান বক্তা তকরির ফরমাইয়্যুন পীরে তরিকত শাহ সুফি সৈয়দ মোহাম্মদ নুরুল হুদা বারী সাহেবের একমাত্র শাহজাদা হযরতুল আল্লামা মুফতি সৈয়দ মোহাম্মদ সৈয়দুল বারী মাদ্দাজিল্লুহুল আলী সাহেব, দরবারে বারিয়া শরীফ, বাহারসিঙ্গাল, চট্টগ্রাম। এবং হযরত মাওলানা হাফেজ সৈয়দ মোহাম্মদ আতিকুল্লাহ জামিন বারী মাদ্দাজিল্লুহুল আলী। এ মাহফিলের সভাপতির আসন অলঙ্কৃত ফরমাইয়্যুন জনাবে মোহাম্মদ নুরুল আজম, উপদেষ্টা পাঠানপাড়া সমবায় সমিতি, ব্যবস্থাপনায় পাঠানপাড়া সমবায় সমিতি। এবং উপস্থিত স্টেজে শ্রদ্ধেয় মুরব্বীবৃন্দ, সামনে বসা সামিইনে এজাম, নওজোয়ান ভাইঅল, ছোড ছোড আদরর বাচ্চাঅল, পর্দার আড়ালে পর্দানশীন মস্তুরাত মা বইনঅল, رحمني ورحمكم الله تعالى في الدارين. আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আবাসা ন মাইত্তু, গুরা গুরা ফোয়াল ন মাইত্তু। আঁই ও মাইক ধরনর হতা 12টায়। তে হুজুর তারা ওয়াজ গইত্তে গইত্তে 1টা বাইজ্জে। আঁই যদি বেশিক্ষণ সময় লই নিজর লাই ক্ষতি, অনরার লাই ক্ষতি, তাই চেষ্টা গইজ্জুম একবারে খুব স্বল্প সময়ে ওয়াজ বাইট্টা গরিলেও যাতে অনরা খুশি অন, এডিল্লা চেষ্টা গইজ্জুম। এতাল্লাই পুরো কোরআন শরীফর তিন্নো আয়াত বিশিষ্ট উগ্গা সূরা আছে, যেবারে সূরায়ে কাউসার হয়। ইন্না আতাইনার তিন আয়াত মাত্র আঁই তেলাওয়াত গইজ্জি। আল্লাহ যদি তৌফিক দে, আঁই অনরার কাছে তুলি দিজ্জুম। এবং আঁর এ বিষয় দিয়ে দে, আঁর ভাই অলে বিষয় উগ্গা দিয়ে, বিষয় দিয়ে দে মুনাফিকের পরিচয়, ইসলামের ক্ষতি সাধনে মুনাফিকদের তৎপরতা এবং ঈদ মিলাদুন্নবীর প্রয়োজনীয়তা ও গুরুত্ব। এই সূরা উয়া কিল্লা নাজিল অইল? ঘটনা কি? হন ঘটনারে কেন্দ্র গরি আল্লাহ এই সূরা উয়া ফাটাইয়ে? এই ঘটনা ইয়ানর নাম অইয়ে দে শানে নুজুল। আল্লার রসুলরে আল্লায় মা খাদিজার ঘরত তিন্নো মরদ ফোয়া দিয়ে, চাইরগো মাইয়াফোয়া দিয়ে। ফইল্লার মাইয়াফোয়ার নাম অইয়ে দে সৈয়দা জয়নব বিনতে জয়নব। আর উগ্গা অইয়ে দে সৈয়দা রোকেয়া, আর উগ্গা সৈয়দা উম্মে কুলসুম, আর উগ্গা খাতুনে জান্নাত মা ফাতেমাতুজ জাহরা রাদিয়াল্লাহু তাআলা আনহা। এফো, সরি যাও। এ চাইরগো মাইয়াফোয়া, তোঁয়ারে দুধ চা খাবে। রং চা টাই ন খাইতে ন জানো। একে চা কই দিন ফেতনি চা আর নইতু। থ দে। আঁই কি ফেতনি ফোয়া না? রং চা, রং চা ফেদা। বাংলাদেশর রং চা খাইলে গালদি ফানি আইয়ে। কা দুধ চা দেও, গাল খর গইজ্জক। ও কথা ন কি কইর? চাইরগো মাইয়াফোয়া হুজুররে দিয়ে দে মা খাদিজার ঘরত। তিন্নো মরদ ফোয়া দিয়ে, উগ্গার নাম সৈয়দনা কাসেম, আর উগ্গার নাম সৈয়দনা তৈয়ব, আর উগ্গার নাম সৈয়দনা তাহের। এই তিন্নো মরদ ফোয়া আল্লার পেয়ারা রসুলর মরদ ফোয়া ইন। ইন মা খাদিজার ঘরত। তে এই তিনুয়া মরদ ফোয়া মক্কা শরীফ শিশু অবস্থাত এন্তেকাল অই গিয়ে। ইন বালেগ ন অয়। ইনরে দফন গইজ্জে দে জান্নাতুল মুআল্লা শরীফ। তারার আম্মাজানর কবর এব্বারে ফাআরর সিঁড়ির মাজার শরীফ। ফুত্তিনুয়ারে দফন গইজ্জে দে তলিবতুর নিচে জান্নাতুল মুআল্লা শরীফ। আর উগ্গা বাঁচা অইয়ে হুজুরত্তে, হুজুরর বিবি মারিয়া কিবতিয়ার ঘরত্তুন। মদিনা শরীফে ইবা এন্তেকাল অই গিয়ে, তাও শিশু অবস্থাত। ইবারে দফন গইজ্জে দে হুজুরে জান্নাতুল বকি শরীফ। তই যাত্তার ফোয়ার লাই তাত্তাত্তে ফেট ফোরে না ন ফোরে? হ্যাঁ, তারার বুড়া বুড়ি অলুগ্গা হতা হইতো দে। হয় দে আফর হোনা, বেঙ্গর হোনা, যাত্তার আঙ্গে তাত্তার সোনা। হইতো না? নবীত্তে নবীর ফোয়ার লাই ফেট ফোরে, অলিত্তে অলির ফোয়ার লাই ফেট ফোরে। অয় না? তো হুজুরত্তে বেশি ফেট ফোরে দে। নমাজর ফরে যাইয়েরে জান্নাতুল বকি শরীফত বই বইয়েরে ফুতর কবরর মইধ্যে জিয়ারত গরাইতো। তইলে কবর জিয়ারত আছে না নাই? আঁর নবী গইজ্জে না? তই হদুন তো নাই হঅর। জিয়ারত গইত্তে গইত্তে চোগর ফানি ফইত্তো বেশি বেশি। তে এক মুনাফেক, তার নাম অইলদে আসি বিনে ওয়ায়েল, মুনাফেক। তে রসুলর ডাগদি আঁড়ি গিয়ে। তার দলীয় মাইনষর হাছে গেইয়েরে হঅদে, আসি বিনে ওয়ায়েল, তুই হত্তুন আইয়দ্দে? তই তে আঁর নবীরে উগ্গা গাইল দি ফেলাইলো। আঁই আটকুড়ো, লেজকাডা, দুম্বরিদার ফাশত্তুন আইদ্দি। তার মানি ফোয়াছা অইয়েরে ন বাঁচিলি, ইউনরে আঁরার দেশত গাইল দে, আটকুট্টা হয়। হয় না, হয় না? ইন কিন্তু ভালা ন, ইন গাইল। কাফের অলর ভাষা ইন। কাফের অলে গাইল দিয়ে দে, মুসলমানে ন দে ইন গাইল ইন। তাইলে হনিক্কারে মন ছোড ন গইজ্জো। হনো উগ্গা মাইনষত্তে ফোয়াছা ন বাঁচিলি, ইবারে সান্ত্বনা দিবা দে, ইবারে আটকুট্টা হইয়েরে গাইল ন দিবা। এন কাফের অলর হতা দে। আটকুট্টা হইয়ে হুজুররে গাইল দিয়ে, লেজ কাডা, লেজ দুম্বরিদা, ইন হই। তে এই হতান উনি ফেলাইয়ে দে হেজাজবাসী উগ্গা মানুষ। হেজাজবাসী বুঝন নি? এই মক্কাবাসী। ইবা কেন যে ডাব্বত্তুন ঠাস গরি তলোয়ার খুলি ফেলাইয়ে। এই মুনাফেকরে হাডি ফেলাইয়ে। দিয়ে দৌড় হাডি ফেলাইয়ে। দুঁত্তে দুঁত্তে চিন্তা গরেদ্দে, ইতারা তো 200, আঁই তো একজন। তাই হাডিলে ন 10 জন হাইট্টুম। শেষ পর্যন্ত ইতারা 20 জন অইলেও আঁরে হাডি ন ফেলিবো না। তে দুনোজন তো যাইবো দুনিয়াত্তুন, ঘটনা তো ইতে সুবে যাইবো। কিল্লা হাডাহাডি ইয়ান অইল, হন ঘটনারে কেন্দ্র গরি অইল, ইয়ান তো আর ইতিহাসত। হুজুররে তোয়াতে, তোয়াতে, তোয়াতে ফাইয়ে দে, ওই জান্নাতুল বকি শরীফত রসুলে আইজো জিয়ারত গরের। আঁরা তো জিয়ারতত যাইলেও শর্টকাট, নমাজত যাইলেও শর্টকাট। কিন্তু হুজুরত্তে এতমিনান। যাইয়েরে যেত্তে ফাইয়ে হুজুররে ঘটনা হই, ইয়া রাসূলুল্লাহ, অনরে আটকুট্টা হইয়েরে গাইল দের। হনে? আসি বিনে ওয়ায়েলে। তো রসুল, অনে বদদোয়া দিলে ইতে মরি যাইবো গই। অনে এক্কানা বদদোয়া দিয়ো না। তা আল্লাহর পেয়ারা রসুলে কিচ্ছু ন হয়। আল্লাহর পেয়ারা রসুল বলে মুখ কালা গরি ফেলি, চেহারা মলিন, তে একর হতা হর, আল্লাহ, অনে আঁরে সৈয়দুল কাউনাইন বানাইয়ুন, আঁরে ইমামুল আম্বিয়া বানাইয়ুন। ইয়ান আল্লাহ তো বড় নিয়ামত, পৃথিবীত এ পোস্ট ইয়ান তো অনে আর কেয়ারে ন দো। ইমামুল আম্বিয়া মানি সমস্ত নবী অলর ইমাম। ইয়ান মেরাজর রাতিয়া বাইতুল মুকাদ্দাসত প্রমাণ গইজ্জে দে না, না? ইয়ান তো আল্লাহ এক নম্বর আছিল। বড় নিয়ামত আছিল। অনে আঁরে আবার বিবি দিলান, বাইচ্চা দিলান, দিয়ুন দিয়ুন আবার বেয়াক্কুন লই গিয়ুন গই। উগ্গা অইলেও যদি রাখি যাইতেন, আজিয়া মুনাফেক অলে আঁরে গাইল দিতো না। আর আঁরে গাইল দের দে খোদা, অনে বন্ধু বুলি হইয়ুন, অনে সহ্য কেনে গইজ্জুন? হুদাই ইন হই দে। আঁরে তো অনে মাহবুব, বন্ধু বুলি হইয়ুন। তো বন্ধুরে গাইল দিলে বন্ধু সহ্য কেনে গরে? আঁরে আটকুইট্যা হর, লেজকাডা হর, দুম্বরিদা হর। অনে যদি উগ্গুয়া ফোয়া রাখি যাইতেন, তইলে আঁরে আর আটকুইট্যা ন হইতো। এন হনর ওয়ারে ওয়ারে দের নাই। আল্লাহ হদে, জিবরিল, তুই হডে রে? আল্লাহ, এই বায়তুল মামুর ফেরেস্তা অলর কাবাত। নয়, তুই দুঁর দে। জবিনত যা, বন্ধুর মন ভাঙ্গি গেইয়ে, আঁর বন্ধুর অন্তরত আঘাত ফাইয়ে, চেহারা মলিন গরি ফেলাইয়ে। আঁর বন্ধু অন্তরত আঘাত ফন্নান আঁই খোদা হনো সমত বরদাস্ত ন গরি। রেজাল লই যা। এই বইয়ো না, বইয়ো। আঁই রেজাল লই যা। বন্ধুরে যাইয়েরে হগো তো, إنا أعطيناك الكوثر। আঁই বন্ধু অনরে হাউজু কাউসারর মালিক বানাইলাম। যে হাউজু কাউসারত্তুন এক ফেয়ালা ফানি ন খাইলে বেহেস্তত যাইতো ন। বেহেস্তত যাইবার সমত এক ফেয়ালা ফানি খাইবো দে। ওই হাউজু কাউসারর মালিক আঁই অনরে বানাই দিলাম। এই ফোন এঙ্গরি ডিস্টার্ব করে। চট গরি বইয়ো। আঁই অনরে হাউজু কাউসারর মালিক বানাইলাম। ইক্কা সঅ, ইক্কা সঅ। আবার স্যার ন লইজ্জো। আঁই বেশিক্ষণ ওয়াজ গইত্তাম ন, 1 ঘন্টা গইজ্জুম দে। বইয়ো। আবার জান ইক্কা কেনে সঅ। আঁই অনরে হাউজু কাউসারর মালিক বানাইলাম। হদে ইয়ান কা হয়? উতারারে এনে শাস্তি দেওয়া আছিল, মুনাফেকরে। হদে ইয়ান ন। গুরা গুরা ফোয়া যেত্তে মা বাবার লয় বাজারত যায়, তই বাজারত গেলে ফোয়া চায় অইতে হাঁদে। হাঁদিলে বাফে যদি হয়, "ও ফুত, উগ্গুয়া লুঙ্গি লই দিয়ুম, ন হাইন্দো।" ন বুঝি, তঅ হাঁদে। আবা চা, তোঁয়ারে উগ্গুয়া কুত্তা লই দিয়ুম, তঅ হাঁদে। উগ্গুয়া বল লই দিয়ুম, তঅ হাঁদে। যেত্তে উগ্গুয়া কেলা ছাড়াত্তুন কেলা ছিঁড়িয়েরে দিয়ে, ফোয়ার হাঁদানি বন্ধ অই গিয়ে, কারণ ইবে নগদ খাই ফেলিবো দে, ঠিক না বেঠিক? এক গুরা ফোয়া কেলা ছাড়া আর কিচ্ছু ন বুঝে। ইবে ইতাল্লাই বড় মজার জিনিস। ইয়ো, আল্লাহ বলে নবীরে গুরা ফোয়ার ডইলে সোয়াগ গরেদ্দে। বন্ধুরে, আর ন হাইন্দো, আঁই অনরে হাউজু কাউসারর মালিক বানাই দিলাম। বড় গরি হঅ সুবহানাল্লাহ। এত বড় নিয়ামতর মালিক কিল্লা বানাইলাম? ইয়ানর শুকরিয়া আদায় গরো চাই। فصل لربك.